ޤައުމީ ދުވަސް ގެނެސްދެނީ ޤައުމިއްޔަތުގެ ހަނދާންތަކެއް. ޤައުމިއްޔާ ފުން ހަނދާންތަކުން ޤައުމީ އަސަރު ކުރާ ޅެކެއް. ދިވެހިންނަކީ ދުނިޔޭގެ ވަރަށް މުހިއްމު ސަރަހައްދެއްގަ އަމިއްލަ ދައުލަތެއް ޤާއިމްކޮށްގެން ތިބި ޤައުމެއްގެ ވެރި ބައެއް. އެހާމެ ބާރުގަދަ ބޮޑެތި އަމްބަރާޠޫރީ ދައުލަތްތަކެއް އުފެދިދިޔަ ސަރަހައްދެއްގަ. ދިވެހިން އައިސްފަވަނީ ދިވެހިންގެ ދައުލަތް ނަގަހައްޓާ ދަމަހައްޓަމުން. މި ގޮތުގަ ތިބޭތާ 2000ށްވުރެ ގިނަ އަހަރު ވެއްޖެ ބައެއް ވެސްމެ. މިއީ ކުޑަ ފަޚުރެއް ނޫން. މި ފަޚުރާމެދު ފުންކޮށް ވިސްނާލުމަށްޓަކާ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ކުރިއަށް ދުނިޔެ އެކުލެވިފައި އޮތް ގޮތާ މެދުވެސް ވިސްނާލަން ޖެހޭ. އެ ޒަމާންތަކުގަ ދުނިޔެ ހިނގަމުން އައި ފަލްސަފާއަކީ ކޮބާތޯ ބަލާލަން ވެސް ޖެހޭ. އެއީ އިސްތިޢުމާރީ ވިސްނުމާ ފިކުރުގެ މައްޗަށް ބިނާވެފައި ދުނިޔެއެއް. ބާރުގަދަ ޤައުމުތަކުން ބާރު ދެރަ ޤައުމުތަކުގެ މައްޗަށް އެއްވެސް ހުރަހެއް ނެތި ވެރިވަމުންދިޔަ ޒަމާންތަކެއްގެ ވެރި ދުނިޔެއެއް. މިހެންވުމުގެ ސަބަބުން މިނިވަންކަން ދިފާޢު ނުވެ، ދުނިޔޭގެ ޗާޓުން ކިތަންމެ ދައުލަތެއް ވަނީ ފޮހެވިގެން ގޮސްފަ. އަމިއްލަވަންތަކަން ކިތަންމެ ޤައުމެއްގެ ބައެއްގެ ކިބައިން ވަނީ ނިގުޅައިގަނެވިފަ. ދުނިޔޭގެ ތާރީޚުން މިފަދަ ކިތަންމެ ޤައުމަކާ ދައުލަތެއްގެ ޚަބަރު ފެންނަމުންދޭ. އެހެން ނަމަވެސް، ދިވެހިން ވަނީ އެ ޒަމާންތަކުން މި ޒަމާނާ ހަމަޔަށް ދިވެހިންގެ ދައުލަތާ ދިވެހި ޤައުމު ވާރުތަކޮށްދީފަ. މި ދައުލަތުގެ ދިގު އުމުރާ ދިވެހި ޤައުމުގެ ދޮށިކަން ފަޚުރަކަށްވަނީ މި ސަބަބަށްޓަކާ. މި ސަރަހައްދަކީ ބޯދާ ޒަމާންތަކުގަ ދުނިޔޭގެ އެހެނިހެން އެއްވެސް ދިމާޔަކުން ނުލިބޭ ފަދަ ތަދު އަދި އެހާމެ އަގުހުރި އެތައް މުދަލެއް ތިޔާގިކަމާއެކު ލިބެންހުރި ސަރަހައްދެއް. ކާރޫބާރު ބޮޑު ވިޔަފާރީގެ ސަރަހައްދެއް. މީލާދުން 1500ގެ އަހަރުތަކުން ފެށިގެން ވިލާތުގެ އިސްތިޢުމާރީ ހަރަކާތްތަކާ މި ސަރަހައްދުގެ ޤައުމުތަކުން ކުރިމަތިލާން ޖެހުނީވެސް ހަމަ މި ސަބަބަށްޓަކާ. ދިވެހިންނަކީވެސް މި ކަނޑުގެ ވިޔަފާރީގަ ޝާމިލްވެ ތިބި ބައެއް. ކަހަނބުފަތާ، ބޮއްޔާ، މާވަހަރާ، ކަނޑުމަހާ، އަދި ރޯނާ، މޮޅު ފަށުވި ފޭރާން ފަދަ ތަކެތި އެކްސްޕޯޓް ކުރަމުން ގެންދިޔަ ޤައުމެއް. އިހުގެ އެވޭލާ ޒަމާންތަކުގަ ދިވެހިރާއްޖެ ފާހަގަވެފާވަނީ، އެ ޒަމާނުގެ ދުނިޔޭގެ ވިޔަފާރީގެ ތެރޭގަ އަގުބޮޑެތި މުދާ ބޭރުކުރަމުންދިޔަ ޤައުމެއްގެ ގޮތުގަ. އެއީ ބޮއްޔާ، ރޯނާ، މާވަހަރު. މީގެ ތެރެއިން މިއަދު ބޮއްޔާ ރޯނަކީ މާ އަގުހުރި އެއްޗެއް ކަމުގަ ނުވިޔަސް، އެ ޒަމާންތަކުގަ އެއީ އޭގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ދުނިޔޭގެ ބާރުގަދަ ޤައުމުތަކުން ވާދަކުރަމުންދިޔަ އެންމެ އަގުހުރި މުދަލުގެ އެއްބާވަތް. ޕޯޗުގީޒުންގެ ވާހަކަ ފެށެނީވެސް މި ސަރަހައްދުގެ މުއްސަނދި ވިޔަފާރީގެ ވާހަކަޔާ ގުޅިގެން. މީލާދުން 15 ވަނަ ޤަރުނަށް ދުނިޔެ ފަރިކުރިއިރު، ވިލާތުގެ ވަރަށް ގިނަ ޤައުމުތަކުން ދިޔައީ އެބައިމީހުންގެ އަމިއްލަ އިޤްތިޞާދީ ފައިދާޔަށްޓަކާ މި ކަނޑަށް ދަތުރުކުރާނެ މަގެއް ހޯދުމަށް ވާދަކުރަމުން. މި ވާދައިގެ ތެރޭގަ ކާމިޔާބު ހޯދީ ޕޯޗުގީޒް ދައުލަތުން. އެއީ މީލާދުން 1498 ވަނަ އަހަރު ވަސްކޮ ޑަ ގާމާއޭ ކިޔުނު ޝަހުސިއްޔަތަކު ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލި މަޝްހޫރު ދަތުރާ އެކީގަ. އެއާއެކު ދެން ފެށިގެން ދިޔައީ މި ސަރަހައްދުގެ ޚަބަރުތައް އެއްކުރުމުގެ މަސައްކަތް. މުއްސަނދި ދައުލަތްތަކާ ވިޔަފާރިއަށް މުހިއްމު ވިޔަފާރީގެ ޤައުމުތަކަކީ ކޮބައިކަން ހޯދުމުގެ މަސައްކަތް. އޮޑިފަހަރާ ނައުފަހަރު ދަތުރުކުރާ ކަނޑުއޮޅިތަކާ ކަނޑުގެ މަގުތައް ޗާޓުކުރުމުގެ މަސައްކަތް. މިގޮތުން އެދުވަސްވަރު ލިޔެފަވާ ޕޯޗުގީޒް ލިޔުންތަކުން ވެސް ދިވެހިރާއްޖޭގެ މުއްސަނދިކަމާ ތިޔާގިކަން ހާމަވޭ. ދިވެހި ދައުލަތުގެ ނަފާވެރިކަން ފެނިގެންދޭ. މީލާދުން 1500ގެ އަހަރުތަކުގެ އެންމެ ކުރީކޮޅު ލިޔެފަވާ ޕޯޗުގީޒު ލިޔުމެއްގަ ދިވެހިރާއްޖެއިން އެކްސްޕޯޓް ކުރަމުން ގެންދިޔަ ރޯނާ ބެހޭގޮތުން ލިޔެފަވަނީ، މި ރޯނަކީ މުޅި އިންޑިއާ ބައްރުގަ ބޭނުން ކުރަމުން އަންނަ ރޯނެއް. ސަބަބަކީ މިއަށްވުރެ ވަކިން މޮޅަށް ވަށާފަ ހުންނަ ރޯނެއް މި ރަށްތަކުން ނޫނީ ނުލިބޭ. އެއީ މޫދު ލޮނުގަ ހަލާކުވާ އެއްޗެއް ނޫން. އަދި އޭގެ ވިޔަފާރީގެ ފައިދާ މި ރަށްތަކުގެ އަހުލުވެރިންނަށް އިންތިހާއަށް ބޮޑުވެސްމެ. އެހެނީ އަހަރަކު އެއްފަހަރު ކަލިކަޓަށާ ކެމްބޭއަށް އަހަރު 15 ނަވާ 12 ނަވާ ދެމެދުގެ އަދަދަކަށް މި ރަށްތަކުން ރޯނު ނޫން އެހެން އެއްވެސް އެއްޗެއް ނުލާ ބަރުކޮށްގެން އަންނަ ނައު ފަހަރުތައް އާދޭ. ދިވެހިރާއްޖެއަކީ ގިނަ އަދަދެއްގެ ނައުޒޯނގު ފަހަރު ބަނދަރުކުރާ އޭރުގެ މުހިއްމު ވިޔަފާރީގެ ބަނދަރެއް. ވަކިން ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ އުތުރުގެ އަތޮޅުތައް ފާހަގަކުރެވިފާވަނީ މިފަދައިން ގިނަ ނައުފަހަރުތަކެއް މަޑުކުރަމުންދިޔަ ބަނދަރުތަކެއްގެ ވެރި އަތޮޅުތަކެއްގެ ގޮތުގަ. ޕޯޗުގީޒުން މި ސަރަހައްދަށް އައި ދުވަސްވަރު ރާއްޖޭގަ ވިޔަފާރިކުރަން ފައިބާހުރި ފާރިސީއެއްކަމުގަވާ ބާބާ ޢަބްދުﷲ ދިވެހިރާއްޖެއާ ބެހޭގޮތުން ޕޯޗުގީޒު ރަސްގެފާނަށް ފޮނުއްވި ސިޓީފުޅަކުން ވެސް އެ ދުވަސްވަރުގެ ރާއްޖެއަކީ ވިޔަފާރީގެ މައި މަރުކަޒެއްކަން ހާމަވޭ. އޭނާ ލިޔުއްވަނީ، މި ރަށްތައް އޮންނަނީ ވަރަށް ފައިދާބޮޑު ވިޔަފާރީގެ މަގެއްގަ. ދުނިޔޭގެ ހުރިހާ ބަނދަރަކުން ވެސް ބޯޓުފަހަރު އާދޭ. އެންމެ ގިނައިން އަންނަނީ މެލަކާ، މަރުތަބާން، ޕެގޫ، ބެންގާލު، ބަރުސް، އިންޑިއާ އަދި ހޮރްޒޫމުން. ޕޯޗުގީޒުން ދިވެހިރާއްޖެ ކޮންޓްރޯލް ކުރަން މަސައްކަތް ފެށި އެއް ސަބަބަކީ މި ވިޔަފާރި ކޮންޓްރޯލް ކުރުން. ހަމައެހެންމެ ދިވެހިރާއްޖެއިން ބޭރުކުރަމުންދިޔަ ވިޔަފާރި މުދާވެސް ކޮންޓްރޯލް ކުރުމަށްޓަކާ، ވަކިން ޚާއްޞަކޮށް މި ރާއްޖޭގަ ވަށާ ރޯނު އެހެން ބަޔަކަށް ލިބުނަ ނުދީ ހިފެހެއްޓުމަށްޓަކާ. ހަމަ މި ދުވަސްވަރު ދިވެހިރާއްޖެއަށް އޮތީ ދެކުނު އިންޑިއާގެ ކަންނަންނޫރު އަލި ރާޖާއިންގެ އުނދަގޫވެސް ވަރަށް ބޮޑުވެފަ. އެބައިމީހުން ގެންދިޔައީ ދިވެހި ވިޔަފާރިވެރިންނާ ބޭރަށް ދަތުރުކުރާ ދިވެހި އޮޑިފަހަރުތަކާ އެކި ކަހަލަ އުނދަގުލާ ނުކުސާންތައް ޖައްސަމުން. ޕޯޗުގީޒުން ރާއްޖޭގެ މައްޗަށް ނުފޫޒު ފޯރުވަން އެންމެ ފުރަތަމަ ބޭނުންކުރީ، ނުސީދާ ގޮތުން އަލި ރާޖާއިން މެދުވެރިކުރުވައިގެން ރާއްޖެ ކޮންޓްރޯލް ކުރުމުގެ ސިޔާސަތު. ކަންނަންނޫރު އަލި ރާޖާއިންގެ ފަރާތުން ދިވެހިންނަށް ކުރިމަތިވަމުންދިޔަ އެތައް އުނދަގުލަކާ، އަދި ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ މައްޗަށް އޭނާ ދައުވާ އުފުލަމުން ދިޔަ ދިޔުމާއެކު، ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ފަރާތްޕުޅުން ސީދާ ޕޯޗުގީޒުންގެ ގާތަށް ސަފީރަކު ފޮނުއްވި. ސަފީރު މެދުވެރިކުރައްވާ އޭރު ދިވެހި ތަޚުތުގައި އިންނެވި ރަސްކަލަކު ހުށަހަޅުއްވާފަނީ، ކަންނަންނޫރުގެ ކަނޑުފޭރޭ ބޮޑަކު ކަމަށްވާ މާމަލީގެ އުނދަގުލުން ދިވެހި ރަށްތައް ސަލާމަތްކޮށްދެއްވުމަށް. ބަދަލުގެ ގޮތުގަ ދިވެހިރާއްޖެއިން ރޯނުން ވެދުން ފޮނުވާނެ ކަމަށާ، އަދި އެބައިމީހުންގެ ކޯޓޭއެއް މާލޭގަ ހެދުމަށް ހުއްދަ ދިނުން ހިމެނޭ. މިގޮތުން ޕޯޗުގީޒުން ވެސް ކަންނަންނޫރު އަލީ ރާޖާއިން ދޫކޮށް، ސީދާ ގޮތުން ދިވެހި ދައުލަތާއެކު މުއާމަލާތްތައް ހިންގަން ފެއްޓި. އަދި މި މުއާމަލާތްތަކުގެ ދަށުން އޭރު ރަސްކަމުގަ އިންނެވި ސްރީ ދަންމަރު ބޮވަނަ މަހާރަދުނަވި ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ކިބައިން އެކަމަށް ހުއްދައަށް ވެސް އެދުނު. ރާއްޖޭގެ ރަދުންގެ ހުއްދަ ވިދާޅު ބަސްފުޅާއެކު، 1518 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ޕޯޗުގީޒުން ރާއްޖެ އައި. ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ޒަމާނުން ފެށިގެން އެ ރަދުންގެ ކާފަ ދަރިކަލުން ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ދުވަސްވަރާ ހަމަޔަށް ރާއްޖެ އޮތީ ޕޯޗުގީޒުންނަށް ވެދުން ފޮނުވަމުންދިޔަ ދައުލަތެއްގެ ގޮތުގަ. ޕޯޗުގީޒުންނާ ދިވެހިންނާ ދެމެދު ފިތުނަ އުފެދި އެކަން ހަނގުރާމަޔަކަށް ބަދަލުވެގެން ދިޔައީ، 1550ގަ ދިވެހި ތަޚުތުގައި އިންނެވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ޢަމަލުފުޅުތަކެއްގެ ސަބަބުން. މިއީ ދިވެހި ތާރީޚުގަ މަޝްހޫރު ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނު. މި ރަސްގެފާނު ތަޚުތުގަ ދެ އަހަރެއްހާ ދުވަހު އިންނެވުމަށްފަހު، ސިއްރިއްޔާތުގަ މާލެއިން ފުރާވަޑައިން ޕޯޗުގީޒުންގެ ގާތަށް ކޯއްޗޭއަށް ވަޑައިނެވި. ޙަސަން ރަސްގެފާނު ރާއްޖެ ދޫކުރައްވާ ކޯއްޗޭއަށް ވަޑައިން، ޚައިރުއްދީނަށް ވަނުމުން ދިވެހި ތަޚުތަށް އާ ރަސްކަލަކު އިސްކުރެވުނު. އެހެން ނަމަވެސް، ގެއްލުނު ވެރިކަން އަލުން ހޯދަން ކާފަރުވި ޙަސަން ރަސްގެފާނު މީލާދުން 1556 ވަނަ އަހަރު ޕޯޗުގީޒު ޝާހީ ސަރުކާރުގެ މަތީ މަޖިލީހެއްކަމަށްވާ ބޯޑް އޮފް ކޮންސިއަންސް އެންޑް އޯޑާއަށް ފަތްކޮޅެއް ފޮނުއްވި. މި ފަތްކޮޅުގަ ޙަސަން ރަސްގެފާނު އެދިވަޑައިންފަވަނީ މާލެ ހިފައިދިނުމަށް. އޭގެ ބަދަލެއްގެ ގޮތުން ދިވެހިރާއްޖެއިން ޕޯޗުގީޒުންނަށް ގާތްގަނޑަކަށް 100 ޓަނުގެ ރޯނު އަހަރަކު އެއްފަހަރު ފޮނުވާނެ ކަމަށް. މި ޙަސަން ރަސްގެފާނުގެ ކާފާފުޅު ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން، ދިވެހިރާއްޖެއަކީ ޕޯޗުގީޒުންނަށް ވެދުން ފޮނުވައިގެން އޮތް ދައުލަތެއް. މިހެންކަމުން މިކަމަށް ބަދަލެއް އަތުވެދާނެ ކަމަށް ވިސްނި، އަދި ދިވެހި ކަނޑުއޮޅިތައް އެބައިމީހުންގެ ބާރުގެ ދަށުން ގެއްލިދާނެ ކަމަށް ޕޯޗުގީޒުންނަށް ބިރު ހީވާން ފެށި. ކާފަރުވި ރަސްގެފާނުގެ އެދުމުގެ މަތިން އަދި އެބައިމީހުންގެ އަމިއްލަ މަސްލަހަތާވެސް އެކު، ދިވެހިރާއްޖެއާ ހަނގުރާމަޔަށް ތިން ފަހަރެއްގެ މަތިން ހަނގުރާމަމަތީ އަރުމާޒުތައް ޕޯޗުގީޒުން ފޮނުވި. ދިވެހިރާއްޖެ ހިފުނީ މީލާދުން 1558 ވަނަ އަހަރު ޑޮމް މަނުއަލް ދަ ސިލްވޭރާގެ ކޮމާންޑު ދަށުގައި ލަޝްކަރަކަށް. ދިވެހިންނާ ޕޯޗުގީޒުންނާ ހަނގުރާމަކޮށް، އޭރު ދިވެހި ރަސްކަމުގެ ތަޚުތުގައި އިންނެވި ހަވަނަ އަލި ރަސްގެފާނު ޝަހީދުކޮށްފާ ދިވެހިންގެ ޤަދީމީ ވެރިރަށް ފުރަމާލެ އެބައިމީހުން ހިފި. ދިވެހި ތާރީޚުގަ މި ވާހަކަ ލިޔެފަވަނީ އަންނަނިވި ފަދައިން. ދެން ފަހެ އެބައިމީހުން އެމީހުންގެ އަތުގަ ހުރި ބަޑިތަކުގެ އުންޑަތައް ވިއްސާރަ ވިލާގަނޑެއް ފަދައިން ވިއްސާން ފަށައިފު. ދުޝްމިނުން ފޮނުވަމުންދިޔަ އުންޑަތަކުން ކުރެ އުންޑައެއް އަލި ރަސްގެފާނުގެ ހަށިކޮޅަށް އަރައިގެން މި ރަސްގެފާނު ޝަހީދުވެއްޖައު. ހަމަ އެއާއެކު ވަފާތެރި ވަޒީރާ ޚާދިމަކުވެސް ދުޝްމިނުންގެ އުންޑަތަކުގެ ޝިކާރަޔަކަށްވެ ޝަހީދުވެގެން ވެއްޓިއްޖައު. ޕޯޗުގީޒުން ދިވެހިރާއްޖެއަށް ހަމަލާދީ ރާއްޖެ ހިފައިގެން ތިބީ، ދިވެހިރާއްޖެއަކީ އެބައިމީހުންގެ އަމްބަރާޠޫރިއްޔާ ދަށުގަވާ ތަނަކަށް ހަދައިގެނެއް ނޫން. އެބައިމީހުން ރާއްޖެ ކޮންޓްރޯލް ކުރަމުން ދިޔައީ، ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ނަމަށް ރަސްކަން އަނބުރައިގެން، އެ ރަސްކަން ހިންގަން ޤާއިމު މަޤާމަކު ބަހައްޓައިގެން. އެ ބެހެއްޓި މީހާޔަށް ދިވެހިން ކިޔާއުޅެނީ އަނދިރި އަނދިރިން. ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ ބާރުގެ ދަށަށް ފުރިހަމަޔަށް ގެނެސްގަތުމަށް ފަހުގަ، ދެން އަވަސްވެގަތީ ދިވެހިރާއްޖޭގެ ކަނޑުއޮޅިތަކާ ވިޔަފާރީގެ ކޮންޓްރޯލް ނެގުމަށް. ވަކިން ޚާއްޞަކޮށް ރޯނުގެ ވިޔަފާރި. މިހެންކަމުން ޕޯޗުގީޒުންގެ މީހުން ފައިބާ ތިބީ ރާއްޖޭގެ އުތުރުގެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް. ބޮޑުތަކުރުފާނު ވާހަކައިގާ ކިޔަމުން އައިސްފަވާ ގޮތުންނަމަ، މާލެއިން އުތުރު ހަތަރު އަތޮޅު ކޮންޓްރޯލް ކުރުމަށް ހުރި އެބައި މީހުންގެ އެންމެ އިސް މީހާއަށް ކިޔަނީ ވިޔަޒޯރު. އޭނާ ޤާއިމްވެ ހުންނަން ޚިޔާރުކުރި ރަށަކީ ތިލަދުންމަތީ ބާރަށް. ޕޯޗުގީޒުންގެ ވާހަކަތަކާ އެކީގަ އަޅުމެންނަށް ބާރަށާ ގުޅޭ ވަރަށް ގިނަ ތާރީޚީ ވާހަކަތައް އެބަ އިވިގެންދޭ. އެހެންނަމަވެސް ބާރަށް ހާއްސަވާ ވަރަށް ގިނަ އިތުރު މުހިއްމު ކަންތައްތަކެއް ހުރިކަމަށް އަޅުމެންނަށް މި ރަށުގެ މި ހަމަ ދުވަސްވީ ބޭފުޅުންނާ ވާހަކަ ދައްކާލިއިރު ހަމަ ތާރީޚީ ފަތްފުށްތަކުން ވެސް އެނގޭ. ކޮބާބާ މި ރަށް ދެން މި ހާއްސަވާ އިތުރު ކަންތައްތައް؟ އާދެ، މިހާރު ބާރަށް، ތިލަދުންމަތީ ބާރަށޭ ބުނީމަ އަޅުގަނޑުގެ ބޮލަށް އެންމެ ފުރަތަމަ އަންނަނީ މީ ތިލަދުންމަތީ މުސްކުޅި ވެރިރަށެއް. މުސްކުޅި ވެރިރަށޭ މި ދަންނަވަނީ ހަގީގަތުގަ މިހާރު މިޒަމާނުގަ ތިލަދުންމަތީ އުތުރުބުރި އޮބެ، ތިލަދުންމަތީ ދެކުނުބުރި އޮބެ. އެހެން ނަމަވެސް، އެއީ 1950ގެ ބެހި ބެހުމެއް. 50ގެ ތެރޭގަ. އޭގެ ކުރިއަށް ހަގީގަތުގަ މީ ތިލަދުންމަތީ ދެބުރީގެ މައްޗަށް ވެރިކަން ހިންގި އެންމެ މުސްކުޅި ވެރިރަށް ބާރަށުގަ ވެރިކަން ކުރެއްވި ކޮށްފަ ފަހުން ނޮޅިވަރަންފަރަށް މި ޣާޒީ ބަންޑާރައިންގެ ދުވަސްވަރު ނޮޅިވަރަންފަރަށް ވެރިކަން ބަދަލުވި. އޭގެ ކުރިއަށް ވާރުގެ ހުރި މުސްކުޅި ވެރިރަށް މީ. ދެން މީގެ އިތުރަށް ބާރަށް ފާހަގަ ކުރެވެނީ މީ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ ވިޔަފާރިއާ ގުޅިފައިވާ ރާއްޖޭގަ ބޭނުން ކުރެވުނު އިންޓަނޭޝަނަލް ޕޯޓެއްގެ ގޮތުގަ. ވީމަ މީ ބާރަށް ތާރީޚީ ގޮތުން އެހެން ގޮތްގޮތުން ފާހަގަ ކުރެވޭ ގޮތަކީ. އިނގޭތޯ؟ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ވިޔަފާރީގެ ހަމަ މުހިއްމު ސަރަހައްދެއް ގޮތަށް އަނެއްކާވެސް ރާއްޖޭގެ އުތުރު މި ފާހަގަކުރެވިގެންދަނީ. ކިހިނެއްތޯ ބާރަށަށް ބަލާލާއިރުގަ މި ވިޔަފާރީގެ ބޭނުންތަކަށް ކިހިނެއްބާ މި ރަށުގެ މި ބަނދަރު ބޭނުންކުރަނީ؟ އަދި މި ސަރަހައްދު މި ކީއްވެގެންތޯ މިހާ މުހިއްމު ސަރަހައްދަކަށް މި ވީ؟ މިހާރު ހަގީގަތުގަ ބާރަށް އަޅުގަނޑު ދަންނަވައިފި މީ ކެޕިޓަލްއެއް. މިހާރު ކެޕިޓަލްއަކީ އެޑްމިނިސްޓްރޭޓިވްލީ ހުރިހާ ކަމެއް ހިނގާނެ. ދެން ޓެކްސް ނެގުމުގެ ހުރިހާ ކަމެއް ވެސް ހިނގާނެ. އެއީ ވާރުގެ މި ކިޔަނީ ހަގީގަތުގަ ޓެކްސް މި ނަގާ ތަނަށް. ވާރު އެއީ ޓެކްސް. އިނގޭތޯ؟ ދެން ބައްލަވާ، މި ތިލަދުންމަތި މި ރާއްޖޭގެ ބޯ. މި ބޭރުގެ ލިޔުންތެރިން ވެސް ރާއްޖޭގެ ބޯގެ ގޮތުގަ މި ގުނަނީ، މި ސިފަކުރައްވަނީ ތިލަދުންމަތި އަތޮޅު. ތިލަދުންމަތި މި އޮންނަނީ ދުނިޔޭގެ ޓްރޭޑް ރޫޓުގެ ތެރޭގަ. ވީމަ މި ސަރަހައްދުން ދަތުރު ކުރާ، ވައި ބޭނުންކޮށްގެން ދަތުރު ކުރާ ދުނިޔޭގެ އެކި ސަރަހައްދުތަކުގެ ނައުފަހަރު ބަނދަރު ކުރި، ބަލަ މިއޮއް ބަނދަރަށް. އިނގޭތޯ؟ މި ރަށުގަ ވެރިކަން ކުރާ އެންމެ ބޮޑު ސަބަބަކީ މި ބަނދަރާ ގުޅިފަވާތީ. ތިލަދުންމަތީ ބާރަށުގަ ވިޔަޒޯރު ވަޒަންވެރިވެ ހުރީ ޝަހީދު ޢަލީ ރަސްގެފާނުގެ ހުވަފެން އަނބިކަނބަލުން ކަނބާއައިސާ ރަނިކިލެގެފާނާ އަދި ދަރިކަނބަލުން ސިއްތިމާވާ ރަނިކިލެގެފާނުވެސް އެތަނަށް ގެންދަވައިގެން. ޢަލި ރަސްގެފާނުގެ އާއިލާޔާއެކު ވިޔަޒޯރު ބާރަށުގަ ހުންނެވި ތަނަށް ބޮޑުތަކުރުފާނު ވާހަކައިގަ ކިޔަނީވެސް ވާރުގެ. ބާރަށު އިހު މީހުން އެތަނަށް ކިޔަމުން އައިސްފަވަނީ ގަނޑުވަރު. އެއީ އެތަނުގަ ރަސްމަތިފުށުގެ ބޭފުޅުން ތިއްބެވީމަ. އެހެން ނަމަވެސް މިއަދު އެ ވާރުގެ ފެންނާކަށް ނެތް. މިހާރު އެހެރީނުތޯ އަށިގެ. ބޭބެ ކިޔަނީ އަށިގެ ހިނގެ އެހެރި. އެތާގަ ހުޅަނގު ހިސާބު ވާރުގެ ހުރި. ވާރުގެ ކޮންތަނެއް؟ އެމީހުން ނިދިކުރެއްވި ގެ. އެމީހުން އެތާގެ ހުޅަނގު މިތާ މިހާރު ރަށް މިއޮތީ ގިރައިގެން ގޮސް އިނގޭ. ވަރަށް ގިރާފަ މިއޮތީ. ވަރަށް ގިރައިގެން ގޮސް މިއޮތީ. ވަރަށް ގިރާފަ މިއޮތީ. ވަރަށް ގިރައިގެން ގޮސް. ބޭބެ ހަނދާނުގަ މި ހިސާބަށް ރާޅު ވަޔޭ. މި ގަސްތައް އިންދުމާ މި ހުރިހާ ކަމަކު މިހިރީ މި ހިސާބު އަނެއް ހިމާޔަތްވެފަ. އެ ވާރުގެ ވެސް ބޭބެ ނުދެކެން އިނގޭ. ބޭބެގެ ކުރީ މީހުން ބުނީ މިއޭ ކޮއްކޯއޭ ވާރުގެ ހުރިތަން. މިއޭ ވާރުގެ ހުރިތަން. އެތަން ގިރައިގެން ގޮސް އެއޮތީ. އާނެއް ނުހުންނާނެ. ފުދޭވަރު ވެސް ނުހުންނާނެ. އޭރު އިހު މުސްކުޅިން ބުނާނެ. ދުނބުޅި ދަނޑިންނޭ ހުންނާނެ ބިއްވިސް ގަތާ. އެއީ އޭރުގަ ތިބީ އަވަށުގެ ރައްޔިތުން އަޅާފަ ހުރި އަށިގެއިން. އަހަރެން ހަނދާން. މާލެއިން އުތުރު ހަތަރު އަތޮޅާ ހަވާލުވެލައްވައިގެން ވިޔަޒޯރު ބާރަށަށް ދުރުވެ ހުންނެވީ، ރާއްޖޭގެ ކަނޑުއޮޅިތަކަކީ ޕޯޗުގީޒުންނަށް ފަހި އަމާން ތަނަކަށް ހަދައިދޭ ވެރިއެއްގެ ގޮތުން އެކަންޏެއް ނޫން. އޭނާ ތިލަދުންމަތި ޚިޔާރުކުރި އެހެން ވަރަށް މުހިއްމު ސަބަބެއްވެސްވޭ. އެހެނީ ދުނިޔޭގަ ވަށާ ރޯނުގެ ތެރެއިން ދިވެހި ރޯނު މަޝްހޫރުވީ ފަދައިން ދިވެހިންގެ ތެރޭގަ ރޯނު ވެށުމަށް އެންމެ މަޝްހޫރު އަދި ކުޅަދާނަ ބަޔަކީ ތިލަދުންމަތީ މީހުން ކަމަށް ވާތީ. ވިޔަޒޯރު ބާރަށުގަ ހުރީ ކާފަރުވި ޙަސަން ރަސްގެފާނަށާ ޕޯޗުގީޒުންނަށް އެ ރޯނުގެ ވިޔަފާރި ޙިމާޔަތްކޮށްދިނުމަށް. އޭނާޔަކީ ޕޯޗުގީޒް ޑިޕްލޮމޭޓެއްގެ ރޯލުވެސް އަދާކުރަމުންދިޔަ ފަރާތެއް. ސަބަބަކީ ބާރަށުގަ ވިޔަޒޯރު ހުންނެވީ އަތޮޅުގެ ބޮޑުންނާ ރަޙްމަތްތެރިކަން އާލާކޮށްގެން ކަމުގަ ވާތީ. ބޭނުމަކީ ދިވެހިންގެ ތެރެއިން އެބައިމީހުންނާ ދެކޮޅަށް ތެދުވާނޭ ލަޔާގަތެއް ހުރި ފަރާތްތަކަށް ފާރަވެރިވުން. ވިޔަޒޯރު ރަޙްމަތްތެރިކަން އާލާކުރެއްވި އެއް އާއިލާޔަކީ ތިލަދުންމަތީ އުތީމު ޙުސެން ޚަތީބް ތަކުރުފާނުގެ އާއިލާ. މި ޙުސެން ޚަތީބް ތަކުރުފާނަކީ އޭރުގެ ދިވެހި ޝާހީ އާއިލާޔާ ތިމާގެ ކަމުގެ ގުޅުމެއް އޮތް ބޭކަލެއް ކަމުގަ ބުނޭ. ދޫދޫ މަތިން ކިޔާއުޅޭ ވާހަކަޔަކާ ކިޔަމުން އަންނަނީ، ދެން ބާރަށުގަ ހުރިއިރުގަ މި ވީގޮތަކީ އެއްކަލަ އާބަކުރު ރަސްގެފާނުގެ އިރުގަ އެއްކަ ދިވެހިރާއްޖެއާ ތޮޅެން އަބަދުވެސް އުޅޭނެ ހަޅުތާލު ހަދައިގެން. ދެން އެބޮޑީގަ އާބަކުރު ރަސްގެފާނު މީނަ ފޮނުވާލީ ހަނި ބާރަށް. ކަޅު ޙަސަނު ފޮނުވާލީ ބާރަށަށް. ދެން ބާރަށުން މީނަކާ އިނދެގެން ލިބުނީ ތިން ކުދިން. އެއީ ކަޅު ޚަތީބު ތަކުރުފާނާ، މި ބާރަށު ޚަތީބު ކަލޭގެފާނާ، ނޮޅިވަރަންފަރު އެދުރު ކަލޭގެފާނާ. ދެން އެއްކަލަ ދަތުރުފަތުރާ ދާ މީހުން ބުނަނީ މިހާރު އެ ތިން މީހުން އެއްތަނެއްގަ ބޮޑުވެއްޖެއްޔާ އަނެއްކާވެސް ރާއްޖެއާ ތޮޅޭނެ. ރާއްޖެއާ ތޮޅޭނެ. ދެން އާބަކުރު ރަސްގެފާނު އެ މީހުން މި ފޮނުވާލީ ނޮޅިވަރަންފަރަށް އެކަކު، އުތީމަށް އެކަކު. މޫސާ މަނިކު، މޫސާ ކަލޭގެފާނު ނޮޅިވަރަންފަރަށް، އުތީމަށް ކަޅުއަލި ޚަތީބު ތަކުރުފާނު. ޕޯޗުގީޒުން ރާއްޖެއަށް ފޮނުވި ކާފަރުވި ޙަސަން ރަސްގެފާނަކީ ވެސް ހަމަ ހިލާލީ ދަރިކޮޅުގެ ރަސްކަލެއް. ބާރަށު ކަޅު ޙަސަން ކަލޭގެ ދަރި އަލި ޚަތީބު ތަކުރުފާނާ އުތީމު ޚަތީބުކަން މަތިކުރެއްވުމުން އޭނާ ބާރަށުން އުތީމަށް ބަދަލުވެލެއްވީ. އިހުގާ މި ކަޅު އަލި ޚަތީބު ތަކުރުފާނު ދިރިއުޅުއްވި ގެވެސް އުތީމު ގަނޑުވަރު ގޯތިތެރެއިން ފެންނަން ހުރި. މިހާރުވެސް އެ ގޭގެ ގާފޮޅު އެތަނުގަ ވޭ. މިހާރު ވާގޮތަކީ، މިހާރު އެތަނުގަ ކަޅުއަލި ޚަތީބު ތަކުރުފާނު މީހުންގެ އެ ކާފާފުޅުގެ ގެ ހުރި އެ ގެ އަހަރު ދުރިން އެކަމަކު އެ ގެ މިހާރު އުވިގެން ދިޔައީ. އެ މިހާރު ބޮޑުގެ ކޮޅުގެ ހުޅަނގުގެ ބައިގަ އެ ގެ ހުރީ. އުތީމު ކަޅު އަލި ޚަތީބު ތަކުރުފާނާ އެ ތަކުރުފާނުގެ އާއިލާޔަކީ އެ ދުވަސްވަރުގެ ވިޔަފާރީގާ ޝާމިލްވެ ތިބި ބޮޑެތި ވިޔަފާރިވެރިން، ފައިސާވެރި ފޯރުންތެރިން، އޮޑިފަހަރު ދުއްވި އޮޑިވެރިން. އެ ބޭކަލުންނަކީ ވިޔަފާރިއާގެން މުޅި އުތުރުގާ ދަތުރުކުރައްވަމުން ގެންދެވި ބޭކަލުން ވެސްމެ. މިހެންވުމުގެ ސަބަބުން އުތީމު ކަޅު އަލި ޚަތީބު ތަކުރުފާނާ، އެ ތަކުރުފާނުގެ ދަރިކަލުން އުތީމު ޙުސެން ޚަތީބު ތަކުރުފާނާ، އަދި އެ އާއިލާޔަކީ ތިލަދުންމަތީގެ އިތުރުން މުޅި އުތުރަށް ނަން ހިނގާފަވާ ރާއްޖޭގެ އެންމެންހެން ދަންނަ އާއިލާއެއް. އުތީމު ކަޅު އަލި ޚަތީބު ތަކުރުފާނާ އެ ތަކުރުފާނުގެ އާއިލާގެ ފޯރުންތެރިކަމާ ތަނަވަސްކަމުގެ ބޮޑުކަމާ، އަދި މަތިފުށުގާ އޮތް ޝާހީ ގުޅުމުގެ ސަބަބުން އެ އާއިލާ ވެގެން ގޮސްފާވަނީ ރާއްޖޭން އުތުރުގަ ތިއްބެވި ބޮޑުންނަށް. އެތައް ރަށެއްގެ ވެރިންނާ އަތޮޅުތަކުގަ ތިއްބަވާ ބޮޑުންނާ، އަދި އާއްމު އެތައް ބައެއްގެ ގާތުގަ ބަސް ހިނގާ ދަރަޖައިގެ ބޭކަލުންނަށް. ވިޔަޒޯރު އެ އާއިލާޔާ މާބޮޑު ރަޙްމަތްތެރިކަމެއް ބަހައްޓަވައިގެން، އުތީމު ޙުސެން ޚަތީބު ތަކުރުފާނާ އެ ތަކުރުފާނުގެ ދަރިން ގާތްކުރެއްވީ ސިޔާސީ ސަބަބުތަކަށްޓަކާ، ޑިޕްލޮމެޓިކް ގުޅުމަށްޓަކާ. އެއީ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ތެދުވުމުގެ ކުޅަދާނަކަމެއް ލިބިފާވާ އެންމެ ބޮޑު އެއް އާއިލާޔަކީ، އުތީމުގަ ތިއްބެވި ޙުސެން ޚަތީބު ތަކުރުފާނުގެ އާއިލާ ކަމަށް ވާތީ. ސަރުކާރުގެ ކަންކަމާ އެ ބޭކަލުންނާ މަތިކުރައްވައިގެން، ބާރަށު ވާރުގެއަށް އިރުއިރުކޮޅާ ދުރުވަން ޖެހޭފަދަ ހާލަތްތައް އުފަންކުރުވައިގެން، ވިޔަޒޯރު އުޅުއްވި ބޭނުމަކީ އެ ބޭކަލުންނަށް އަބަދުމެ ފާރަވެރިވެ ހުންނެވުމަށް. ސަރުކާރުގެ ކަންކަމުގަ އަވަދި ނެތިވެ ބެހެއްޓެވުމަށް، އިތުރު އެހެން ކަމަކަށް ވަގުތު ހުސްވިޔަ ނުދިނުމަށް. އޭރު ކަޅުއަލި ޚަތީބު ތަކުރުފާނު ކާނު ބައްލަވައިގަތީ މާޅޮސް މަޑުލު ފަރުބަދުން މީހަކަށް. ދެން އެ އަނބި އެމީހުންނަށް ލިބުނީ ޙުސެން ޚަތީބު ތަކުރުފާނު. ކަޅުއަލި ޚަތީބު ތަކުރުފާނު. ޙުސެން ޚަތީބު ތަކުރުފާނު އިންނެވީ އިހަވަންދޫ މީހަކާ މާރަންދޫ މީހަކާ. ދެން އެއީ އިހަވަންދޫ ބޮޑަށް ޙަސަން ތަކުރުފާނާ، މުޙައްމަދު ތަކުރުފާނާ. މާރަންދޫ ބޮޑަށް އަލި ތަކުރުފާނާ، ފާތުމާފާނާ ދެވޭ. މި ހުރިހާ ކުދިންވެސް ބޮޑުވަމުން އައީ މިހާރުވެސް އުތީމުގަ ފެންނަން ހުރި އެ ބޭކަލުންގެ މަތިފުށުގެ އަމިއްލަ ގޭގަ. ހުސެން ކަތީބު ތަކުރުފާނަށް މަތިފުށުން ވާރުތަވެ އޮތް މުއްސަނދިކަމާ، ލިބި ހުންނެވި ނަފާވެރިކަމުން އެ ތަކުރުފާނުގެ ކުދިންނަށް އޭރުގަ ދެވެމުން ދިޔައީ އެންމެ މަތީ ދަރަޖައިގެ ތައުލީމު. ހަމައެކަނި ތައުލީމެއް ނޫން. ވިޔަފާރީގެ ނަފާވެރިކަން ހޯދޭނެ މަސައްކަތްތެރިކަން ވެސް ވަނީ ދަސްކޮށްދެއްވާފަ. މިގޮތުން އެ ތަކުރުފާނު ދަރީންނަށް ފޭރާން ކުރައްވަން ވެސް ވަނީ ދަސްކޮށްދެއްވާފަ. މުޙައްމަދު ތަކުރުފާނާ ޙަސަން ތަކުރުފާނާ ދެބޭން ފޭރާން ކުރަން ތިއްބަވާން ޖެއްސެވި ކަޑައިން ފެޅި ކާނިގަސް މިއަދާ ހަމަޔަށްވެސް އުތީމުން ފެންނާން އެބަހުރި. ކަޅުވަލު ކަތީބު ތަކުރުފާނު އޭރު ވިޔާފާރި ކުރޭ މީހުން. މިހެންވުމުގެ ސަބަބުން މުޙައްމަދު ތަކުރުފާނަކީ ރާއްޖޭގެ ރަށްރަށުގެ މީހުން އެންމެ ތުއްޕުޅު އިރުއްސުރެ ދަންނަ އަދި ދެކޭ ބޭކަލެއް. ދިވެހިންގެ ތެރޭގަ އެންމެ ކުރިއަރާފަވާ ޢިލްމަކީ ނެވި ނިޔަމިކަމުގެ ޢިލްމާ، ތަރިތަކުގެ ޢިލްމާ އަދި ހިސާބު ޢިލްމު. އޭގެ އެއް ސަބަބަކީވެސް މުޅި ދިވެހިރާއްޖެއަކީ ކަނޑުގެ މައްޗަށް އެކުލެވިފާވާ ދައުލަތަކަށްވުން. ދިވެހިންގެ ދިރިއުޅުން ބިނާވެފާވަނީ ކަނޑާ ގުޅިގެން ކަމަށްވުން. ބޮޑުތަކުރުފާނުގެ ދަރިކަލުން ކަލާފާނުގެ ދުވަސްވަރު، އާދެ، މީގަ 400އެއްހާ އަހަރު ކުރިން މި ރާއްޖޭގަ އުޅުއްވި މަޝްހޫރު ޕިރާޑު މިކަމަށް އިޝާރާތްކޮށް ލިޔުއްވާފަވަނީ، ހިސާބު ޢިލްމު ކިޔަވަދީ ކުރިއަރުވާ، ވަކިން ޚާއްޞަކޮށް ތަރިތަކާ ބެހޭ ޢިލްމު، އެއީ ގިނަ ބަޔަކު އުނގެނޭ ޢިލްމެއްވެސްމެ. ހުސެން ކަތީބު ތަކުރުފާނަކީ ވިޔަފާރިވެރިޔަކަށްވެފަ، އޮޑިފަހަރު ގެންގުޅުއްވި ބޭކަލަކަށްވުމުން އެ ތަކުރުފާނަށް ލިބި ހުންނެވި ފޯރުންތެރިކަމާއެކު، އޭނާގެ ދަރިންނަށް އޭނާ ދެއްވި ތައުލީމަކީ ނެވި ނިޔަމިކަމުގެ ތައުލީމު. ދަސްކޮށްދެއްވީ ތަރިތަކާ ބެހޭ ޢިލްމު. އެކަމަށްޓަކާ ހޯއްދެވީ އެ ޒަމާނުގަ ރާއްޖޭގަ ތިއްބެވި އެ ޢިލްމުތަކުގެ އެންމެ ބޮޑު އެދުރުން. މިހެންވުމުގެ ސަބަބުން އުތީމު ތިންބެއިންނަކީ އެ ދުވަސްވަރުގެ ތަރުބިޔަތު ލިބިލައްވައިގެން، އޭރުގެ ތައުލީމުން ތައުލީމު ލިބި ތިއްބެވި ބޭކަލުން. ރާއްޖޭގެ ކަނޑުފަޅާ ގިރިގިރި ދަންނަ މޮޅެތި ނެވި ނިޔަމިން. މާކަނޑުގަ ދަތުރުކުރަން ދަންނަ މޮޅު މާލިމީން. ތަރިތަކުގެ ޢިލްމާ ހިސާބު ޢިލްމު ދަންނަ ޢާލިމުން. އުތީމު ތިންބެއިން ބޮޑުފުޅުވަމުން އައީ ރާއްޖޭގެ މުޙްތަރަމު ބައެއްގެ ގޮތުގަ. އާއްމުން އިޙްތިރާމް ކުރާ އަދި އަރާތިބި ޕޯޗުގީޒުން ޖެހިލުންވާ، އަތޮޅުތޮޅު ބޮޑުން ޤަދަރުކުރާ ބޭފުޅުންތަކެއްގެ ގޮތުގަ. ހުސެން ކަތީބު ތަކުރުފާނު ދުނިޔޭގަ ހުންނަވާމެ، މުޙައްމަދު ތަކުރުފާނަށް އުތީމުގެ ކަތީބުކަމުގެ ފަތް އެނބުރުއްވި. އެފަހުން މުޙައްމަދު ތަކުރުފާނު ވެގެން ގޮއްސަވަނީ އަތޮޅުގެ ކަންކަމުގަ ބަސްކިޔާ ފަރާތަކަށް. އުތީމު މުޙައްމަދު ތަކުރުފާނަކީ ނެވި ނިޔަމިކަން ކިޔަވައިގެން ހުންނެވި މޮޅު ނެވްވެއް. ކުޅަދާނަ މާލިމީއެއް. މިހެންކަމުން އަހަރުން އަހަރަށް ދިވެހިރާއްޖެއިން ފޮނުވަންޖެހޭ އެތައް ޓަނެއްގެ ރޯނާ، އަދިވެސް އެހެން ވިޔަފާރި މުދާ ހިފައިގެން ސަރުކާރުގެ އުޅަނދުގަ ދަތުރުކުރާ ބަންޑާރަ ނެވި މީހާކަމުގެ މަޤާމު އެ ތަކުރުފާނާ ވިޔަޒޯރު ހަވާލުކުރެއްވި. މިހެންވުމުގެ ސަބަބުން ކޮންމެ އަހަރަކުވެސް ތިލަދުންމަތީން ޓެކުހުގެ ގޮތުގަ ޕޯޗުގީޒުންނަށާ ޙަސަން ރަސްގެފާނަށް ފޮނުއްވާންޖެހޭ މުދަލުގެ ބާވަތްތައް ހިފައިގެން އެ ދަތުރު ކުރައްވާ ފަރާތަކަށް ވެފަ އޮތީ މުޙައްމަދު ތަކުރުފާނު. މި ސަބަބަށްޓަކާ އިހުނަށްވުރެވެސް ބޮޑަށް ވިޔަޒޯރަށް އުތީމު ތިންބެއިންގެ އާއިލާޔަށް ފާރަވެރިވުމުގެ ފުރުސަތު ލިބުނު. އެއީ ބަންޑާރަ ދަތުރު ދިޔުމުގެ ކަންކަމާ ވާރުގެއަށް ދައްކަންޖެހޭ ރަށްރަށުން ގެނެވޭ މުދަލުގެ ކަންތައްތަކާ ގުޅިގެން ގިނަގިނައިން މުޙައްމަދު ތަކުރުފާނު ބާރަށަށް ދުރުވާން ޖެހިފަ އޮތުމުން. އުތީމު މުޙައްމަދު ތަކުރުފާނު އެންމެ ފުރަތަމަ ކައިވެނިފުޅެއް ކުރެއްވީވެސް ބާރަށުން. ބުނެވޭ ގޮތުގަ އެއީ ބާރަށުގަ ހެދިބޮޑުވެ ހުރި އެންމެ ފަޤީރު އަންހެން ކުއްޖާ. އެއީ ބާރަށު ބޯށިވަލު ބުޅާ ފާތުމާގެ ރެހެންދިޔަ ގޮއްޔެ. މި ބޯށިވާ ދާދި ފަހުގެ ޒަމާންތަކާ ހަމަޔަށްވެސް ބާރަށުގަ ފެންނަން އޮތް. އެހެން ނަމަވެސް މިހާރު މި ތަން ވަނީ އެއްކޮށް އުވިގެން ގޮސްފަ. ތަކުރުފާނަށް ލިބިވަޑައިގެންނެވި ހަމައެކަނި ދަރިކަލުން ކަމުގަވާ އިބްރާހިމް ކަލާފާނުގެ މަންމާފުޅަކީވެސް އެ ރެހެންދިޔަ ގޮއްޔެ. ފަހުން އެ ގޮއްޔެއަކީ ރަނިކިލެގެ ކަމަށް ކޮލިލެވިފަ ހުންނެވި އާމިނާ ރަނިކިލެގެފާނު. ރެހެންދިޔަ ވިދާޅުވީ، ތިމަންނައަކީ މާ އެހާ އަނެއް މިތިބި ކަތީބުގެ ހައްވާފުޅުމެން ކަހަލަ މީސްމީހުން ތިއްބައި އެކަމަށް އެހާ އެކަށީގެންވާ މީހެއް ނޫން ކަމަށް. ދެން ބުނީމަ ކަނބާ އައިޝާ ދެންނެވި، ދެން އެކަން ކޮށްލާ ދޭންވީނުންހޭ، ދެން ތިމަންނަމެން އަނެއް ކަމަނާތުގަ ބޭނުންކުރާނެ ލިބާހާ އެއްޗެއް ނެތިއްޔާ ލިބާހާ އެއްޗެއް ވެސް ދީ ހުރިހާ ކަމެއް ކުރާނަމޭ. ދެން އެހެން ބުނެގެން ކަމަށް އާބަސް ބުނި. ދެން އަނެއް އެ ގޮންޖަހަން ދާން ހެދީމާ ކަނބާ އައިޝާ ދެންނެވި، ނަމަނަމަ މުޙައްމާ ތަކުރުފާނު ބޮލަށް ނުޖަހާތިވޭ ގޮން. ތިން ބޭފުޅުން ޔާ އީދު ކުޅުން އިރު ހިނގައްޖެ. އީދު ކުޅުން މި ރަށުގަ އީދު ކުޅިވަރު. ދެން އެ ކުޅިވަރު ކުޅުން އިރުގަ ކޮންމެއަކަސް ތިން ބަންޑާރަ ބޮލުގަ ގޮންޖަހަން ދާނެ އަންހެނަކު ނުވި. ރެހެންދިޔަ ދަރިޔާ، ރެހެންދިޔަޔާ، ޚަތީބު ގޯތިމަންޖެޔާ، މުދިން ކަލޭ ގޯތި، އެ ތިން މީހުން އެކީ ގުޅެން. ދެން އެމެން ކައިރި މި ކިޔަނީ ގޮންޖަހަން ދާށޭ. ދެން ރެހެންދިޔަ ފަގީރު ވީމަ ނިކަމެތި ވީމަ ނުދާ. ދެން މި ފަހުން އައިސް އެގޮތް ގޮންޖެހި، ގޮންޖެހީމަ އެގޮތް ކުޑައްލައިން އެދިޔަ. ގޮސް ކަމަނާމަގު ގޮސް ކަމަނާމަގާ އޮޑިކޮޅު ޖައްސާފަ ބުނީ އޮތީ. ރާވުތެރެއަށް އަރަމުން ބުނީ އިންނާނަންހޭ. ބުނީމައްޔޯ ބުނީ އާ އިންނާނަމޭ. ބުނީމައްޔޯ ދޫކޮށްލީ. ކާފަރު ރަސްކަލެއްގެ ނަންފުޅުގެ މައްޗަށް ދިވެހި ރަސްކަން އަނބުރައިގެން އެ ރަސްކަން ދަމަހައްޓައިދޭން ތިބި ޕޯޗުގީޒުންނާ ދެކޮޅަށް ތެދުވުމުގެ ވިސްނުން ދެއްވި ފަރާތަކީ، މާރަންދޫ ކަތީބުކަމުގަ ހުންނެވި އުތީމު ދެބޭންގެ ބޭބޭފުޅު އަލީ ކަތީބު ތަކުރުފާނު. އުތީމު ތިންބެއިންގެ އާއިލާޔާ ޕޯޗުގީޒުންގެ ފަރާތުން އުތުރަށް ފޮނުވާފަހުރި އެބައިމީހުންގެ ވެރިޔާ ވިޔަޒޯރާ އޮތް ގާތް ގުޅުމުގެ ބޭނުން އެގޮތުގަ ހިފުމަށް އެ ހިކުމަތް ނެރުއްވި ފަރާތަކީ އެއީ. އަދި އެ މަތިވެރި މަސައްކަތުގަ ނިކުތުމަށް އޮޑިއެއް ބަނުމުގެ ވިސްނުން ބުނެދެއްވި ފަރާތަކީ ވެސް އެއީ ކަމަށް ބޮޑުތަކުރުފާނު ވާހަކައިގަ ކިޔަމުން އައިސްފަވޭ. ދެން މިއަކީ އޮޑި ބަން ކަޅުއޮށްފުންމި މަގުކަން އެހާވަރު އެނގޭ ބޭބެ. ދެން އޭގަ ތަންކޮޅެއް އެކޮޅު އޮންނަނީ ވާވެފަ. ގެދޮރު ނެތް. އިނގޭ؟ ގެދޮރު ނެތް. އެއްގޮތަށް ނެތް. މިހިރީނުތޯ ގެ މިތާ މި ކާރި މި ކިޔާ އަށިބުރި ކާރި އެތާ ކާރި ހުންނާނެ. އެބޭފުޅުން މަސައްކަތް ކުރަން އެއްޗެހި ވެއްދި ގުދަންތައް އޭރު. އެތާ މި އެމީހުންގެ ކޯއްޗެއް ހަރުގެޅި ދޯ؟ ދެފަރާތު ހެރި ދެ މުޑި. މިހާރު ތިޔަ ހަރި ދޯ؟ މިހާރު ތިޔަ ހަރި. މިހާރު ކޮއްކޮ ކިތައް ގުދުރަތީން ދެން ދޯ؟ މިއަށްވުރެން އެއްގަމު ހުންނަ ގަސްގަސި ސަބަ ފުރޮޅާލޭ. އެއީ ދޯ ހާރާމާނި. މިހާ ގޮނޑުދޮރު އަތިރިމަތީ ވާޔަރަށް ހުންނައިރު އިރާދަކުރެއްވިޔާ ދެގަސް ސަބަ އެރިއްޖެ. މޫތައް ތިޔަ ހަރި މަތީގަ ދޯ އަނެއްހެން ބުނާނަމަ. ދޯ؟ އެކަން އެ ދެގަސް އެހެރި އެއީ ދެމުޑި ކަމަށް ބުނަނީ. އޭތޯ؟ އެއްބަފާ ބޭބެ ދެއްވި ޚިޔާލުފުޅާ އެއްގޮތަށް މުޙައްމަދު ތަކުރުފާނު ބާރަށަށް ދުރުވެ ވިޔަޒޯރަށް ދެންނެވި ކަމަށްވަނީ، ކާބަފައި އިރުއްސުރެ ދުއްވި މަސްއޮޑި ބާވެގެން އާ މަސްއޮޑިއެއް ބެންދުމުގެ ނަމުގަ މުޙައްމަދު ތަކުރުފާނު ވިޔަޒޯރަށް ދެންނެވި ދެންނެވުން އޭނާ ފުއްދައިދެއްވި. އަދި އަނދިރި އަނދިރިން ދެއްވި ހުއްދަ ވިދާޅު ބަސްފުޅާއެކު، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެ އޮޑި ބަންނާނެ ރުއްވަކަރާ ގަސްވަކަރު ކަނޑައިގެން ގެނެސް ބާރަށަށް ޖަމާކުރެވުނު. ވާހަކައިގަ ކިޔާ ގޮތުންނަމަ، އުތީމު ތިންބެއިން ބަންނާން އުޅޭ އޮޑީގެ މާވަޑިންނާ އަތްދަށު ވަޑިންނަށް އަގުދޭން ވެސް ހަވާލު ކުރައްވާފަނީ ވިޔަޒޯރާ. މިހެންކަމުން މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވި ކަމަށްވަނީ، އޮޑި ބަނުމުގެ އެންމެހާ ކަންކަމާ ހަވާލުވެހުރި ފަރާތަކީ ވިޔަޒޯރު ކަމަށްވުމުން، މި އޮޑި ބަންނާނީ ވެސް ބާރަށުގަ ކަމަށް. މި އޮޑި ބަނުމަށްޓަކާ މުޙައްމަދު ތަކުރުފާނު ހޯއްދެވީ ހައްދުންމަތީ އިސްދުވާ، ނިލަންދެއަތޮޅު ހިމިއްޗާ، އަރިއަތޮޅު ރަސްދުވާ، މާލެއަތޮޅު ރަސްދުވާ، އަދި ތިލަދުންމަތީ ކެލާ މި ފަސް ރަށުގެ ފަސް މާވަޑިން. އަތްދަށު ވަޑިން ހޯއްދެވީ މާޅޮސްމަޑުލު ދެ ބުރިންނާ، މިލަދުންމަޑުލު ދެ ބުރިން. އޮޑި ބަނުމަށްޓަކާ އެކު ޖުމްލަ 40 ވަޑިން ހޯއްދެވިކަމުގަ ބުނޭ. ބާރަށުގެ މި ސަރަހައްދަކީ ދެން ހަމަ ތާރީޚީ ގޮތުން އަޅުމެންނަށް އެންމެ ބޮޑަށް މިރަށުގަ ފާހަގަކޮށްލެވޭ ސަރަހައްދު. ދޮންމަނިކުބެ، ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ސަރަހައްދުގަ މިހާރު ފެންނަން؟ މި ތާރީޚީ ގޮތުން ދޯ މި ކަޅުއޮށްފުންމި ބަން އޮޑިވަޅު މި. މި އޮޑިވަޅަކީ މި އޮޑިވަޅު ދެފަރާތު އެ ބޭފުޅުން އޮޑި ބަންނަ މަސައްކަތް ކުރަން ޖެހި މި ހަރުގެ އަޅަން ޖެހި ދެ ގަސް މި މިހިރި ދެ ނިކަގަހަށް ވެފަ. ދެން މިހިރީ އެ ބޭފުޅުން މަސައްކަތް ކުރަން އެއްޗެހި ބާއްޓެ ސައިފަރި ކޮޅު ވިޔަސް އެމީހުން ހަދާފަރި އަށިގަނޑެއް މިއަކީ. ދެން އަޅުގަނޑުމެން ފަހުން މިހިރީ މަރާމާތު ކޮށްލާފަ. ދެން މި ދެކޮޅު މިހިރި ދެ ވަޅަކީ އެ ބޭފުޅުން ހަމަ މަސައްކަތް ކޮށް ފެން ބޭނުމާނެތޯ. ފެން ނަގަން ވެގެން ހެދި ދެ ވަޅު. އެ ބޮޑުގާ ދެ ވަޅު އެއީ. މި ވަޅަކީ މި އެބޭފުޅުން އޮޑިކޮޅު، ކަޅުއޮށްފުންމި ބަންއިރު އެބޭ މަސައްކަތް ކުރަން ފެނުގެ ބޭނުން ކުރަން ވެގެން ކޮނެފަރި ވަޅެއް. މީގަ އަނެއް ވަޅު ހެރި ތާ އިރުމަތީ. އެގޮތުން މަސައްކަތް ކުރަން ކޮނުނު ވަޅެއް މި ފެން ބޭނުންވާނެ ކޮންމެ ބަޔަކު ވެސް. އެގޮތުން ހަދާފަރި ވަޅެއް އެބޭފުޅުން މިއަކީ. އޮޑި ބަނދެ ބޭލުމަށްޓަކާ ބޭނުންވާ ދެލި ފުނޑި ދައި މިހާރުވެސް ކޮޅުފަސްކޮޅު ވަޅާ ދިމާކާ ފެންނަން އެބައޮތް. އެ ދައި ފެނުނީ 1970ގެ އަހަރުތަކުގެ އެންމެ ފަހުކޮޅު، އޭރުގެ ސަރުކާރުން އާސާރީ ތަންތަން ހިމާޔަތްކޮށް ބެލެހެއްޓުމަށް ދެއްވި ސަމާލުކަމެއްގެ ތެރެއިން، ކޮޅުފަސްކޮޅު ވަޅުކޮޅު ފޮރުވާލައިފަ ވަނިކޮށް އަލުން ވަޅު ކޮނެ ސާފުކުރި ކުރުމުގެ ތެރެއިން. މި އޮޑި ބާލަން އޮޑި ދަށުގަ ކަނދުއަޅާ ތަރައްޕަން ބަނދެ، ކާލަގު ބަނދެ ހުރިހާ ތައްޔާރީތަކެއް ކުރީ ދުވާފަރު ދަނޑަހެލު. އޮޑި ބޭލީ ހަސަން ޚަތީބް ތަކުރުފާނު. އެހެން ނަމަވެސް އެ އޮޑި ބޭލީ އެ ޒަމާނުގަ އޮޑި ބޭލުމުގެ ކުރިން ކިޔާއުޅޭ ޒިކުރުވެސް ކިޔުމެއް ނެތި. ސަބަބަކީ ވިޔަޒޯރު އަތޮޅުވެރިން އެ ބުނުއްވި ވަގުތާ ޚިލާފަށް އޭނާޔަށް ސިއްރުން އޮޑި ބޭލުމަށްޓަކާ. ޒިކުރުކީ އޮޑިއާގެން ކުރެއްވި ފުރަތަމަ ދަތުރުގަ. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. އުތީމު ތިންބެއިން ބެންނެވި ކަޅުއޮށްފުންމި ބޭލުމަށްފަހު ދެން ގެންދެވީ ފައްޓަވަން އުޅުއްވާ މަސައްކަތުގެ އެހެނިހެން ތައްޔާރީތައް ވެލައްވަމުން. އޮޑިއަށް ރިޔާ ފަހައިދޭނެ މީހުން ހޯއްދެއްވުމާ، ފައްޓަވަން އުޅުއްވާ ހަނގުރާމަ ކުރިއަށް ގެންދާނެ ގޮތްތައް ރޭވެވުމުގަ. އޮޑިއަށް ރިޔާ ފަހައިދެއްވުމަށް އެދި ތަކުރުފާނު އެދިލެއްވީ މަރޮށީ ރާވެރިބޭޔާ ދުނަކުޅީ ރާވެރިބޭގެ ގާތުން. އޮޑި ބޭލިތާ މާގިނަ ދުވަސްތަކެއްނުވެ އުތީމު ތިންބެއިންނާ އޭރު ރާއްޖޭގެ ބޮޑު ބަނޑޭރިކަމާ ހަވާލުވެ ހުންނެވި މީދޫ ތަކުރުގެ ދަރި ތުއްފާށަނާ ތަކުރު އަދާވަތްތެރިކަމެއް އިސްކުރި. އަދި އެއާއެކު އަނދިރި އަނދިރީންނަށް އެތައް އާދޭހެއް ދަންނަވައިގެން، އުތީމު ތިންބެއިންގެ ބޯ ކަނޑާލުމުގެ އިޒްނަޔަކަށް އެދި، އެ އިޒްނަ ހޯއްދަވައިގެން އެ އަމުރުފުޅު ވިޔަޒޯރަށް ފޮނުއްވި. އުތީމު ތިންބެއިން ރާއްޖެ ދޫކޮށް ދާންޖެހުނީ މި ސަބަބަށްޓަކާ. ވިޔަޒޯރު އަތޮޅުވެރިން އުތީމު ތިންބެއިންގެ އިސްތަށިފުޅު ކަނޑާލުމަށް އުޅުއްވުމުން، އޭނާގެ ހިމާޔަތުގަ ތިބި ޕޯޗުގީޒުންގެ ބަޔަކާ އޭނާ ގަތުލުކޮށްފަވާ އުތީމު ތިންބެއިންނާ، މުޙައްމަދު ތަކުރުފާނުގެ އަނބިކަނބަލުންނާ އަދި ތުއްޕުޅު ދަރިކަލުންނާ އެއްބަފާ ދައިތާ ކަމަނާޔާ، ދަނޑަހެލާ އަދި އުތީމު ރާވެރިބޭގެ ދެމަފިރިންނާގެން އުތީމަށް އަލްވަދާޢު ވިދާޅުވެ ތާ އަބަދުގެ އަބަދަށް އުތީމު ދޫކުރެއްވި. ބުނެވޭ ގޮތުގަ މުޙައްމަދު ތަކުރުފާނުގެ އަނބިކަނބަލުންނާ ތުއްޕުޅު ދަރިކަލުން ބަލާ ގެޔަށް ވަޑައިނެވީ ޙަސަން ތަކުރުފާނު. މިހާރުވެސް ފެންނަން ހުރި ނުހުޅުވޭ ދޮރުކޮޅަކީ، އެރޭ ޙަސަން ތަކުރުފާނު އެ ދެމައިކަނބަލުން ގޮވައިގެން ނިކުންނަވަމުން ލައްޕަވާލެއްވި ދޮރުކޮޅު ކަމުގަ ބުނެވޭ. ތިންބެން އުތީމު ފަޚުރުވެރި ކުރިމަވި ގަދަ ޖިހާދުގަ ހިންދެމި ނުލާ ހޯދެވި ނަޞްރު ނުފިލާނެ މީ ހަނދާންތަކެއް. އަޅުމެން މިހާރު މިތިބީ މުޅި ރާއްޖެއަށް މަޝްހޫރު އުތީމު ގަނޑުވަރުގަ. މި ގަނޑުވަރަކީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްކޮށްދެއްވި ބަޠަލް އުތީމު މަހާރަދުން އެ ރަދުންގެ އާއިލާއެކީގަ ދިރިއުޅުއްވި ތަން. އާދެ، މި ސަރަހައްދަކީ އެ ބޭފުޅުން ދިރިއުޅުއްވި ސަރަހައްދު، އެ ބޭފުޅުންނާ ގުޅުންހުރި ވަރަށް ގިނަ އާސާރީ ތަންތަން ހުރި ސަރަހައްދެއް. ދެން އެ ބޭފުޅުންނާ ބައްދަލު ކުރެއްވި އަށިގެޔާ ފޭރާން ވިޔުނު ތަނާ، އަދި އެ ބޭފުޅުންގެ ކާފާފުޅު ދިރިއުޅުއްވި ތަނާ، މިފަދަ އެތައް ތަނެއް ހުރި ސަރަހައްދު، ވަރަށް ތާރީޚީ ސަރަހައްދެއް މި ސަރަހައްދަކީ. ޕޯޗުގީޒުންނާ ދިވެހިންގެ މި ވާހަކަތަކަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފުރަތަމަ ޖެހިލަން ބޭނުންވަނީ މި ގަނޑުވަރުގަ އެ ބޭފުޅުންގެ ދިރިއުޅުމަށް ނުވަތަ އެ ޒަމާނުގެ މި އުތީމަށް އޭރު ރާއްޖެ މިއޮތް ގޮތާ އަދި ހަމަ ދުނިޔެ މިއޮތް ގޮތަކީ ތާރީޚީ ގޮތުން ކޮބާތޯ މި ފާހަގަކޮށްލެވޭ ޚާއްޞަ ކަންތައްތަކެއް؟ ބުރާރަ މުޙައްމަދުފުޅު ކިޔާ ބޮޑުތަކުރުފާނު ވާހަކައިގަ މީ ފޯކްލޯރެއް އިނގޭތޯ؟ ފޯކްލޯރެއް ހަގީގަތުގަ މި ކިޔަނީ ވަރަށް ބޮޑު އަސްލެއްގެ މައްޗަށް ބިނާކޮށްގެން އެބައެއްގެ ދިރިއުޅުމާ، ދިރިއުޅުމުގެ ވައްޓަފާޅިޔާ، އެބައެއްގެ އިނގިރޭސި ބަހުން ދަންނަވަންޏާ ހިއުމާޔާ، އެބައެއްގެ މިޒާޖާ ޠަބީޢަތް ހިމެނިގެން އުފައްދާފަ ހުންނަ ވާހަކައެއް. މިސާލަކަށް ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ ވަރަށް ބޮޑު އަސްލެއްގެ މައްޗަށް އުފައްދާ އެ ވާހަކަ މީހުނަށް ވާހަކައެއް، ކޮމާ ކޯޅި ތެރޭގަ ވާހަކަ އަޅުގަނޑުމެން މި ކިޔަނީ ކޯޗަކަށްތޯ؟ ވާހަކައެއް. ތާރީޚީ ފޮތަކަށް ނޫން. ވީމާ އޭރުގަ ހުރިހާ އަސްލެއް ހިމަނާގެން އެކުލަވާފަ ހުންނަ ވާހަކަ މި ވާހަކަ. ވީމާ ބުރާރު މުޙައްމަދުފުޅު މި ކިޔާ ވާހަކައިގެ މައްޗަށް ބޮޑުތަކުރުފާނު ވާހަކަ މިއަދު ކިޔަމުން މި އަންނަނީ. އެއީ ވާހަކައެއް. ތާރީޚު ޢިލްމުވެރިން އޭގާ ހުންނަ އަސްލުތައް ހޯދާނެ. މި ގެ ހަގީގަތުގަ މިހާރު މި ކިޔަނީ ގަނޑުވަރޭ. އެހެން ނަމަވެސް، މި ގެ މީ ގާތްގަނޑަކަށް މީގެ 500 އަހަރު ކުރިން، 600 އަހަރޭ ވެސް ބުނެވިދާނެ އިނގޭތޯ. މީލާދުން 500 އަހަރު ކުރިން ފެށިގެން މިތަނުގަ ބަޔަކު ދިރިއުޅެމުން އައިސްފަވޭ. އެ ޒަމާނުގެ ސީދާ ގާފޮޅު މައްޗަށް، އެ ޒަމާނުގެ ގާފޮޅު ބަދަލެއް ނުކުރޭ. އެހެން ނަމަވެސް އެ ގާފޮޅުގެ މައްޗަށް އެކި ޒަމާނުން ޒަމާނަށް އާބާތުރަ ފިލިވަމުން އައިސްފަ ހުރި އިމާރާތެއް މިހާރު ފެންނަން މިހިރީ. ދެން ވަށާފާރާ މިހިރަ ދޮރޯށިތައް މީ މުޙައްމަދު އަމީނުގެ ދުވަސްވަރުގަ މާޒާން ދޮރުގޭ ހުސެން ކަލޭފާނު ފޮނުއްވައިގެން އިމާރާތް ކުރައްވާފަ ހުރި ތަންތަން. އާންމުކޮށް މި ގަނޑުވަރޭ މި ކިޔަނީ ވެރިންނާ ރަސްމަތި ފުށު ބޭފުޅުން ދިރިއުޅުއްވާ ތަންތަން. މިދަނީ ކިހިނެއްބާއޭ މި ގަނޑުވަރު މި ނަން މި ބޭނުންކުރެވިގެން އައީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ސަބަބަކީ ކީއްވެގެންތޯ މިތަނަށް ގަނޑުވަރު ކިޔުނީ؟ ރާއްޖޭގެ ސަޤާފަތުގެ ކަމެއް އެއީ، ރަސްމަތިފުށު ބޭބޭފުޅުން ނުވަތަ ރަސްކަލަކަށް ނިސްބަތްވާ ތަންތަން އެއީ ގެއެއްކަމުގަ ވިޔަސް ގަނޑުވަރު ކިޔަމުން އައުން. ހަގީގަތުގަ މި ތަނަކީ އެބޭފުޅުންގެ މުސްކުޅި ގެ. އެބޭފުޅުން ރަސްކަމަށް އިސްވެވަޑައިގަތުމުގެ މާ ކުރިން އަޅުގަނޑު ދަންނަވައިފިންތާ ކަޅުއަލި ޚަތީބު ތަކުރުފާނުގެ ޒަމާނުން ފެށިގެން މިތަނުގަ ބަޔަކު ދިރިއުޅޭ. އެއީ އުތީމު ބަންޑާރައިންގެ ކާފާފުޅު. ވީމަ އުތީމު ބަންޑާރައިންގެ ކާފާފުޅުގެ ޒަމާނުން ފެށިގެން އެބޭފުޅުން އެއީ އޭރު ޚަތީބުން، ކަތީބުން އިނގޭތޯ. މި ކަތީބުންގެ ޒަމާނުން ފެށިގެން އައިސް އުތީމު މުޙައްމަދު ތަކުރުފާނު ދިވެހިރާއްޖެ ސަލާމަތް ކުރައްވާ، މާލެ ފަތަޙަ ކުރައްވާ، ދިވެހީންގެ ސިންގާސަނާއަށް އިސްވެވަޑައިގެންނެވި ހިސާބުން ނުވަތަ އެ ތަޚްތާ ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ދިވެހިން އެބޭފުޅުންގެ މުސްކުޅި ގެޔަށް ގަނޑުވަރޭ ކިޔަން ފެށި. ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގައިވެސް ހުންނާނެ މިހާރުވެސް ގަނޑުވަރު ކިޔަމުން އަންނަ ތަންތަން. އަދި މާލޭގަވެސް ހުރި ވަރަށް ގިނަ ގޭގެއަށް ގަނޑުވަރު. މިސާލަކަށް މިހާރުގެ އިރުމަތީގެ އެ ކުރީގެ އަލިރަސްގެފާނު ގަނޑުވަރު، އަދި ހުރި ހަންޑި ގަނޑުވަރެއްވެސް މާލޭގަ. އަދި އެހެން ގޮސް މި ދޮންމަނިކުފާނު ގަނޑުވަރު، ވަލު ގަނޑުވަރު. އެއީ ވަލަށް ލެއްވި ޝާހީ ބޭފުޅެއް، ވަލަށް ލެއްވީމަ އެ ބޭފުޅާ ހުންނެވި ތަނަށް މި ކިޔަނީ ވަލު ގަނޑުވަރެއް. އެގޮތުން އުތީމުގަ މި ހުންނަ އުތީމު މުޙައްމަދު ތަކުރުފާނުންނާ އެބޭފުޅުންގެ އާއިލީ މަތިފުށުގެ ބޭފުޅުން ދިރިއުޅުއްވި ތަނަށް ދިވެހި ސަޤާފަތުގެ ތެރެއިން ގަނޑުވަރަށް މި ކިޔަން ޖެހެނީ. އެގޮތުން ގަނޑުވަރަކަށް މިތަން މި ބަދަލުވީ. މި ތަނުން މި ފެންނަނީ އިހުޒަމާނުގަ ދިވެހިންގެ މޮޅު މުއްސަނދި ބޭބޭފުޅުން ގެދޮރު އަޅާ އުޅުއްވި ގޮތަށް އަޅާފަ ހުރި އިހުގެ އެންމެ އިހުގެ އޮރިޖިނަލް ދިވެހި އާކިޓެކްޗާ ފެންނަ ދިވެހީންގެ ސަޤާފީ ގެޔެއް. ގަނޑުވަރަކަށްވީ މުޙައްމަދު ތަކުރުފާނު ރަސްކަމަށް އިސްވެވަޑައިގަތީމަ، އެބޭފުޅުންގެ ޝާހިއްޔަތަށް ނިސްބަތްކުރުމުގެ ގޮތުން ގަނޑުވަރު ކިޔަމުން މި އަންނަނީ. އުތީމު ގަނޑުވަރަކީ ރާއްޖޭގަ މި ފެންނަން ހުރި ތާރީޚީ ބިނާތަކުގެ ތެރެއިން ހަމަ އެންމެ ދުވަސްވީ އެއް ބިނާއެއް ވެގެންދާނެ. އަނެއް ކޮބާބާއޭ މިހާރަށް ބަލަންޏާ މި ގަނޑުވަރުގަ މި ހުރި އާސާރީ ތަންތަނަކީ އަޅުމެންނަށް ކޮންކޮން ކަންތައްތަކެއްބާ ފެންނަން މި ހުރީ؟ އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ހަގީގަތުގަ ގަނޑުވަރު މިހާރުވެސް ފެންނަން މިހުރި ގަނޑުވަރު. ގަނޑުވަރަކީ އޭރުގަވެސް މުޙައްމަދު ތަކުރުފާނުމެންގެ ޒަމާނުގަވެސް އަދި ހުސެން ޚަތީބު ތަކުރުފާނުގެ ޒަމާނުގަވެސް. މިހެން ދެންނެވީމަ ފަހަރެއްގަ މި ދަންނަވަނީ ކޮން ޒަމާނެއްކަން ރަނގަޅަށް ސިކުނޑިފުޅަށް ވިސްނިވަޑައިނުގެންފާނެ. މި ދަންނަވަނީ މީގެ 500 އަހަރު ކުރީގެ ވާހަކަ. އެ ޒަމާނުގެ ގާފޮޅު އަދިވެސް ފެންނަން ހެރީ. އެ ގާފޮޅުގެ މައްޗަށް އެކި ޒަމާނުގަ އާބާތުރަ ފިލުވަމުން އައިސްފަ ހުރި ގަނޑުވަރެއް މިހާރުވެސް ފެންނަން މިހުރި ގަނޑުވަރަކީ. ދެން ކޮބާތޯ މިތަނުން ފެންނަން ހުރި ތާރީޚީ އާސާރުތަކަކީ؟ މި ހަމަ އެހެންމެ މަރިޔާދުގެ މި އުނދޯލި ދާންކޮޅު އެލުވިފަ ހުރި މި މަރިޔާދުގެ އަޅުމެންނަށް ފެންނަން އެބަހުރި. ދެން ގަނޑުވަރުގެ ތެރޭގަ، މަރިޔާދުގެ ތެރޭގަވެސް ވަރަށް ފަހާ ހަމަޔަސް ފެންނަން ހުރި އެބޭފުޅުންގެ ޒަމާނުގަ ބޭނުން ކުރެއްވި ގޮނޑިކޮޅު. އޭގެ ގޮނޑިކޮޅުތައް މިހާރުވެސް މި ގަނޑުވަރު ތެރެއިން ފެންނަން އެބަހުރި. ހަމަ އެހެންމެ އެބޭފުޅުން ބަތްފަރިއްކުޅުއްވި ބަތްކާ ތަށިކޮޅުވެސް މި ގަނޑުވަރުގެ އާސާރުތަކު ތެރޭގަ އެބަ ހިމެނޭ. ވީމާ މި ގަނޑުވަރަކީ ތި ފާހަގަ ކުރެއްވިހެން މުޅި ދިވެހި ރާއްޖެ ކޮންމެ ދިވެއްސަކު ފަޚުރުވެރިވާން ޖެހޭ، މުޅި ދިވެހިންގެ ހިތްތަކާ ގުޅިފައިވާ އުތީމު ބަންޑާރައިންގެ މި މާފުނަގެ މުސްކުޅި ގެ، އެބޭފުޅުން ނިސްބަތްވާ ގަނޑުވަރުކޮޅު. މި އެންމެ ބޭކަލުންނާ ބޭކަނބަލުންނާއެކީ އުތީމު ތިންބެއިންނާ ދަންޑަހެލު ފަތިސްވުމުގެ ކުރިން ސިއްރިއްޔާތުގަ އުތީމުން ފުރުއްވާ ދެން ވަޑައިންނެވީ މަލިކަށް. އެތަނުގަ އެބޭފުޅުން ތިއްބެވުމަށް މަލިކު މީހުން އަޅުއްވާދެއްވި ތަނަށް މަލިކުގަ ކިޔަނީ ދިވެހި ގަނޑުވަރު. އެ ގަނޑުވަރުގަ އެ ބޭކަލުން ދުވަސްގަނޑެއް ވާންދެން ތިއްބެވި ކަމުގަ ބުނެވޭ. މިހެން ތިއްބެވުމަށްފަހު ރާއްޖެ ޚައިރުދީނަށް ވެއްޖެއަތީވެ، ރާއްޖެ ނުދާ މަލިކުގަ ތިބި ދިވެހި ދެ ހާޖީނާ ވެސް އެބޭފުޅުންނާ ބައްދަލުވި. އެއީ ކޮޅުމަޑުލު ތިމަރަފުށީ ހަސަން ހާޖީއާ އަލީ ހާޖީ. މި ހިސާބުން ރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރެއްވުމަށް މުހައްމަދު ތަކުރުފާނު ޚިޔާރު ކުރެއްވި ފަހުލަވާނުން މި ހަމަވީ. ވިޔަޒޯރު އަތޮޅުވެރިން ގަތުލުމަށްފަހު ދެން ތިލަދުންމަތީ ކޮންޓްރޯލްކޮށް ބޭއްވުމަށް އެ އަތޮޅު އަތޮޅުވެރިކަމާގެން ދުރުވެ ހުންނެވީ ތުއްފާށަނާ ތަކުރުފާނު. ސިއްތިމާވާ ރަނިކިލެގެ އޭރުވެސް އިންނެވީ ބާރަށުގަ. މިހެންކަމުން މުހައްމަދު ތަކުރުފާނުގެ އެންމެ ފުރަތަމަ ފިޔަވަޅެއްކަމުގަވީ، ޝަހީދުވި އާލި ރަސްގެފާނުގެ ދަރިކަނބަލުން ސިއްތިމާވާ ރަނިކިލެގެފާނު، އާދެ މުހައްމަދު ތަކުރުފާނުގެ ދެވަނަ އަނބިކަނބަލުން ސަލާމަތްކުރެއްވުން. މިހެންކަމުން އެ އެންމެހާ ފަހުލަވާނުން ގޮވައިގެން މަލިކުން ފުރުއްވާ ދަތުރުކޮށްފާ ވަޑައިން ރޭގަނޑުގެ ވަގުތެއްގަ ބާރަށު ފުއްޓަރު ފަރާތު ތިން ބެރެބެއްޖޭ ކިޔާ ދިމާއިން ރަށާ ގާތްކުރި. އަދި ސިއްރިއްޔާތުގަ ރަށަށް އަރާވަޑައިނެވި. ސިއްތިމާވާ ރަނިކިލެގެފާނު ބަލާ ރަށަށް އަރާވަޑައިނެވި ރޭގަ އެކިލެގެފާނު ބަލާ ފޮނުއްވީ ހަސަން ތަކުރުފާނާ އަލި ހާޖީއަށް. މި ދެ ބޭފުޅުން ރަށަށް އަރާވަޑައިން އެންމެ ފުރަތަމަ ކުރެއްވި ކަމަކީ، ބާރަށު ފަޅުގަވާ އޮޑިދޯނިފަހަރުގެ ވާވިލާވެލި އޮޅުވުން. އަދި އެކި އޮޑީގެ ކުނބު އެއް އޮޑިޔާ އަނެއް އޮޑިޔާ އޮޅުވާ، ދަތުރަށް އަވަހަށް ބަޔަކަށް ނުފުރޭނެ ގޮތް ހައްދަވާފާ ދެން ދިމާކުރީ ވާރުގެއަށް. އެގެއާ ދިމާކުރައްވާ ސިއްތިމާވާ ރަނިކިލެގެފާނު ގޮވައިގެން ވަޑައިން އޮޑިއަށް ލައްވައިގެން ފުރުއްވި. އުތީމު ތިންބެއިންނާ އެއްބަފާ ދައިތާ ކަމަނާޔާ ދަނޑަހެލާ އަދި މުހައްމަދު ތަކުރުފާނުގެ ދެ އަނބިކަނބަލުންނާ ތުއްޕުޅު ދަރިކަލުންނާއެކު މަލިކުގަ ތިއްބަވާތާ ދުވަސްގަނޑަކަށްފަހު ދެން މުހައްމަދު ތަކުރުފާނު ވަޑައިނެވީ ހިންދުސްތާނުގެ ބޭދާޅީއަށް. އެއީ ބަޑިޖެހުމުގެ ތަމްރީންތައް ހައްދަވަން. މުހައްމަދު ތަކުރުފާނު ބަޑި ޖެއްސެވުމަށް ތަމްރީންތައް ހޯއްދަވާ ބަޑީގެ އުކުޅުތައް ދަސްކުރައްވާ އަނބުރާ މަލިކަށް ވަޑައިން ދެން ރާއްޖެއާ ދިމާކުރައްވަން ނިންމެވި. ތި ވިދާޅުވަނީ މީގެ 450 އަހަރު ކުރީގެ ވާހަކައެއް. އެ ޒަމާނުގަ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އެބަހުރި ހަތިޔާރު ގެންގުޅެފަ. އެހެންނަމަވެސް އެއީ މިޒަމާނާ އަޅާ ބަލާއިރުގަ މާ ގިނަ ހަތިޔާރެއް ނޫން. އަޅުގަނޑުމެންނަށް ތާރީހުން ފެންނަން އޮތީ އެންމެ ހަތިޔާރެއް، އެއީ އެ ބަޑިއަށް މި ކިޔަނީ އާކިއުބަސް. މި ބަޑިއަކީ ވަރަށް ދިގު ބަޑިއެއް، އަދި ވަރަށް ބަރު ބަޑިއެއް. ހަމަ އެހެންމެ ފަޔަކުރުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތެއް ވެސް ކުރަންޖެހޭ ބަޑިއެއް. އެހެންމަ އަޅުގަނޑަށް މި ބެލެވެނީ އެ ޒަމާނު ގެންގުޅެފަ ރާއްޖޭގަ މުހައްމަދު ތަކުރުފާނު އޮންނާނީ އޭގެ ބަޑިއެކޭ. މީލާދުން 1558ކުން ފެށިގެން މިނިވަންކަމާއެކު ވިހުރެމުންދިޔަ ދިވެހިންގެ ރަތް ދިދަޔަށް ވަނީ އިރުއޮއްސިގެން ގޮސްފަ. ދިވެހިން ތިބެން ޖެހިފަވަނީ ގަދަ މަޖުބޫރުން ކާފަރުވި ރަސްކަލެއްގެ ނަންފުޅު މަތީގަ ހިނގަހިނގާ އޮތް ވެރިކަމެއްގެ ދަށުގަ. މި ހިތްދަތި ކަޅު އަނދިރިކަމުގަ ދިވެހި ޤައުމު ދުވަސްތައް ވޭތުކުރަމުން ދަނިކޮށް، ގެއްލިފާވީ ދިވެހިންގެ ކަރާމާތާ ޢިއްޒަތް އަލުން ހޯއްދަވާ ދެއްވުމަށްޓަކާ، ތެދުވެވަޑައިންނެވި ތިލަދުންމަތީ އުތީމު ތިންބެއިންނާ ދުވާފަރު ދަނޑަހެލާ އަދި ތިމަރަފުށީ ދެ ހާޖީން. މީގެއިތުރުން ކަޅުއޮށްފުންމީގަ ހަނގުރާމަ ކުރުމުގަ ބައިވެރި ނުވިޔަސް، އެ ފަހުލަވާނުންނަށް ހަނގުރާމަ ވެވުނީ، ދޮނަކުޅީ ދޮން ރައިވެރިބެޔާ މަރޮށީ ރައިވެރިބެވެސް ވެދެއްވަމުން ގެންދެވި ބޮޑު އެހީތެރިކަމާ އެކީގަ. މުހައްމަދު ތަކުރުފާނު މި ހަނގުރާމަ ފެއްޓެވި ސީދާ ތާރީހަކީ ކޮބައިކަން ތާރީހަކުން ސާފުވާކަށްނެތް. އަދި ހަނގުރާމައަކާ ހޭދަކުރެއްވީ ކިތައް އަހަރުކަމެއްވެސް ސީދާގޮތުން އެނގޭކަށްނެތް. ކުރެއްވީ ސިއްރީ ހަނގުރާމައެއް. ރޭގަނޑު ސިއްރިއްޔާތުގަ ޕޯޗުގީޒުން ތިބޭ ރަށްރަށަށް އަރުއްވާ، އެމީހުންނަށް ކުއްލި ހަމަލާއެއް ދެއްވާ ގަތުލުކޮށްފާ ފުރުއްވަނީ. މި ހަމަލާތައް މިގޮތަށް ދެއްވަން ފެށުމުން އެ ބޭކަލުން ހޯއްދެއްވުމަށް ޕޯޗުގީޒުންގެ ފަރާތުން މަސައްކަތް ކުރައްވަމުން ގެންގޮސްފަވޭ. އަދި އަނދިރި އަނދިރީންގެ އެދުމަށް އެ ތިންބެއިން ހޯދުމަށް މަލާބާރީންގެ ފަރާތުން ހަނގުރާމަމަތީ އެތައް ގުރާބެއް ރާއްޖެއަށް ފޮނުވަން ވެސް ފޮނުވި. ޝައްކެއް ނެތް. ދިވެހި ކަނޑާ ދިވެހި ރަށްތަކުގެ ތަބިއަތް އެނގޭނީ ބޭރުން އަންނަ ބަޔަކަށްވުރެ ބޮޑަށް ދިވެހިންނަށް. ރަށްރަށުގެ ނިވަލާ އޮޑި ދީލާލެވޭ ފަދަ ކޯރުތައްވެސް އެނގޭނީ ކަނޑުފަޅުފަޅާ ގިރިގިރީންގެ މައްޗަށް ދިރިއުޅުން ބިނާކޮށްގެން ތިބި ބަޔަކަށް. ހިކިފަ އޮތް ބޮޑު ބައްރެއްގަ އުޅޭ ބަޔަކަށް ނޫން. މިހެންކަމަށްވުމުން އެ ތިންބެއިން ފިލާ ތިއްބަވަނީ ކޮންތާކުކަމެއް އެމީހުންނަކަށް ނޭނގޭ. ރާއްޖޭގެ އެކި ދިމަދިމާޔަށް ދުއްވައިގެން ވެސް ނުހޯދޭ. އުތީމު ތިންބެއިންނަކީ ރާއްޖޭގެ ކަނޑުފަޅާ ގިރިގިރި އަދި ރަށްރަށުގެ ތަބީއަތް ރަނގަޅަށް ދެނެވަޑައިން ތިއްބެވި ބޭފުޅުން. ނެވި ނިޔަމިކަން ދަސްކުރެއްވުމުގެ އިތުރުން ވިޔަފާރި އިނގެން އަބަދުމެ އުތުރުގެ އަތޮޅުތަކަށް ވަޑައިން އުޅުއްވި ބޭފުޅުން. އެންމެ ތުއްޕުޅު އިރުއްސުރެވެސްމެ. މިހެންކަމުން ދުވާލު ގަޑީގަ ރާއްޖޭގެ އެކި ދިމަދިމާތަކަށް އޮޑި ދުއްވުމާ، އެކި ރަށްރަށުގެ ނިވަލުގަ ތިއްބެވުމާ އަދި އޮޑިޔާގެން ވަދެވޭ ފަދަ ކޯރުތައް ހުންނަ ރަށްރަށަށް ދީއްލާލައްވާ، ފިއްލަވާ ތިއްބެވުން ފަދަ ކަންކަން އެ ތިންބެއިން ދިޔައީ ކުރައްވަމުން. އޭރު ތިލަދުންމަތީ ވެރިކަން ހިނގަމުންދިޔަ ބާރަށަކީވެސް މިފަދައިން ކޯރުތަކާ ކަނޑޫފަލާ ކުޅިތައް ހުރި ރީތި ބޮޑު މާރަށެއް. ބުނެވޭ ގޮތުގަ ކިތަންމެ ފަހަރަކުމެ ކަޅުއޮށްފުންމިއާއެކީ ތަކުރުފާނު ބާރަށު ކޯރުތެރެއަށް ވެންނެވި. އެއީ ބިޔަ މާ ގަސްތަކުން ފުރިފަވާ ބޮޑު ޖަންގައްޔެއް އޮތް ރަށެއްކަމުން، އެ ދިމާއިން އޮޑިއެއް ވަދެ އޮތަސް ބަޔަކަށް ހިލަމެއް ނުވާނެ. ހަމަ އެހެންމެ އެ ކޯރު އުފެދިފައި ގުދުރަތީ ތަބީއަތުގެ ސަބަބުން، މާ ކަނޑުން ދަތުރުކޮށްފަދާ ބަޔަކަށްވެސް އަދި ރަށުގެ އެއްގަމުގަ ތިބޭ ބަޔަކަށްވެސް އެތަނުގަ އޮޑިއެއް އޮތްކަމުގެ ހިލަމެއް ނުވާނެ. ރާއްޖޭގެ ޖޯގްރަފީއާ ރަށްތަކުގެ ތަބީއަތް ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވުމީ، މުހައްމަދު ތަކުރުފާނާ ކަޅުއޮށްފުންމީގެ ފަހުލަވާނުންނަށް މި ހަނގުރާމަ ފަސޭހަވެ، ޕޯޗުގީޒުންނަށް ހަނގުރާމަ ދަތިވި އެއް ސަބަބުވެސްމެ. އެބައިމީހުން ކަޅުއޮށްފުންމި ފަހާ އަންނަ ކަމުގަ ވަނީނަމަ، އެމީހުން ނުދަންނާތީ އެފަދަ ބޮޑެތި ގުރާބުތަކާގެން ނުވަދެވޭވަރުގެ ނުވަތަ، އެ ދުއްވަން ތިބޭ މާލިމީންނަށް ވަންނަން ނުކެރޭވަރުގެ ހަނި ދަތި ދިމަދިމާޔަށް ކަޅުއޮށްފުންމިއާގެން ވަންނަވާ ސަލާމަތްވެވަޑައިނަވާ. ދެ ކޮމަންޑޫ ދޭތެރެއިން ދަތުރުކުރެއްވި ވާހަކަޔަކީ އެ ވާހަކަ. އެ ފަހަރަކީވެސް މިފަދަ ފަހަރެއް. ގުރާބުތައް އެ އޮޑި ވަށާލީމާ ދެން ސަލާމަތްވާނެ އެއްވެސް ދިމާއެއް ނޯންނާނެ ކަމަށް އެމީހުން ހީކޮށްގެން ތިއްބާ ކަޅުއޮށްފުންމިން ދަތުރުކޮށްފާ ދިޔައީ ދެ ކޮމަންޑޫ ދޭތެރޭގައި ހަނި ދިމާއިން. އެއީ ކިރިޔާ އެވަރު އޮޑިއަކަށް ދަތުރުކުރެވޭނެ ވަރުގެ ޖާގައެއް އޮންނަ ދިމާއެއް. އާއްމުކޮށް ދަތުރުފަތުރު ކުރުމުގަ މީހުން ބޭނުން ނުކުރާ ތަނެއް. މިކަމުން އެނގި ހާމަވަނީ އުތީމު ތިންބެއިން އެ ހަނގުރާމަޔަށް ނިކުންނެވިއިރު، ރާއްޖެ ދަސްފުޅު ކުރައްވާފަ ތިއްބެވި މިންވަރު. މީގެ އިތުރުން އެ ތިންބެއިންނަށް ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން ފޯރުކޮށްދީ، ތިންބެއިންގެ ޚަބަރު އަޚުބާރު ސިއްރުކޮށްދެނީ ދިވެހި އާއްމު ރައްޔިތުން. ކޮންމެއަކަސް މިގޮތަށް ހަނގުރާމަ ވެމުން ދަނިކޮށް، އަލި ޚަތީބު ތަކުރުފާނު އެ ތަކުރުފާނުގެ އަނބިކަމަނާގެ ހާލު ދެނެވަޑައިންނެވުމަށް ތަކަންދުއަށް ފައިބާ ވަޑައިން ވެޔޮދޮށު ގަނޑުވަރުގަ އޮންނަވަނިކޮށް އަވަހާރަފުޅު ލެއްޕެވުނު. ދެން އަލި ތަކުރުފާނު ދަރުގަ ޝަހީދުކޮށްލީ ދަރުގަ ވަޒަންވެރިވެ، ދަރުގަ މާރަންދޫ އަންހެނަކާ އިނދެގެން ކަމަށް ވަނީ ދަރުގަ ދިރިއުޅުން. މަރާލި އޮތްތަން ހަމަ ގަނޑުވަރު. އޭރު އޮންނާނެ ވެޔޮ އެތާ ކާރީ. އެންމެ އެ ކިޔާނެ ވެޔޮދޮށު ގަނޑުވަރު. ހަމަ ވެޔޮ އޮންނާނެ ފަރާތު ކާރިން ޖެހި ބޮޑު ސިންގާވެލި ވެވެން އޮންނާނެ. އެހެން އެ ވެޔޮ ދާ މެދުވެރިކޮށް އެ ވެޔޮދޮށު ގަނޑުވަރު ކީ. އަލިތަކުރުފާނު ގަނޑުވަރު. ދެން އަލިތަކުރުފާނު ދަރުގަ ދެން ދިރިއުޅޭ ގޮތަށް މަޑުކޮށްލީ ދެން. އެމީހުންގެ ކަޅުއޮށްފުންމީގަ މުޅި އާތާ ދަތުރުކުރާ ބައެއް ވިއްޔޭ. އަލިތަކުރުފާނު ބޭނުން ވެއްޖާސް މިރަށުގަ ޖައްސާނެ. އަލިތަކުރުފާނު ގެންދަން ވެއްޖެ ގެންދާނެ. ބަހައްޓަން ފެނިގެން ބަހައްޓާނެ ބޮޑު ބޭބެ ވީ. ބޭރު ކާފަރުންގެ ބަޔަކު އަލިތަކުރުފާނު ޝަހީދު ކޮށްލަން ދެން އަރާވަނީ. ދެން އަންހެނަކާ ދިމާވީމަ އަލިތަކުރުފާނު އުޅުއްވާތަން މިއަކާ ހާލިމަ ބުނި މިތައްޔާ އަލިތަކުރުފާނު. ބުނީމަ ވަރަށް ޝަހީދު ކޮށްލީ. ދެން އޭރު ކިޔާ އުޅެނީ އަލިތަކުރުފާނު ހަށިކޮޅު މިތާގަ އޮތީ. އަލިތަކުރުފާނު ބޯ އިސްލާމުން އަތުލައިގެން ގެންދިޔަ މާލެ. އެ ހިފައިގެން އެ ދިޔަ މީހުން ދިޔަ ބޯ ދަޅުބަރިއަކާ އެއްޗިހި އަޅާ އެންމެ އަޑިއަށް ބޯލާ އޭގެ މައްޗަށް މި ކަނދި އަޅާ އޭގެ މައްޗަށް ކިރު އަޅާ ތިން ބައި މީހަކު ބައްދަލުވެގެން އެ ކޯއްޗެއް އެ ބުނެގެން ބޯ އެއްޗެއް. ހަތާ ބޯ އެއްޗެއް. އެ ބޯ އޮތީ މާލޭގެ ބޯ ނަގާ މިފާ ފުނަދޫ ގެންދިޔަ. ހަށިކޮޅު މިތާ މާލޭގެ ބޯ އެފާ ބޯ ނަގާގެން ގޮސް ގެންދިޔަ ދެން ގެންދިޔަ ހިސާބު. ފުނަދޫއަށް ގެންދިޔަ. އަނދިރި އަނދިރީންނަށް ވެދުމާ ގެނެވުނު އިސްތަށިފުޅު މާލޭގަ އޭރު ހުންނެވި ޝީރާޒީ ފަނޑިޔާރު ކަލޭފާނާ، އެ ފަނޑިޔާރު ކަލޭފާނަށް ތަބާވީ ބަޔަކާއެކު ސިއްރިއްޔާތުގަ ނަގައިގެން ގެންގޮސް ވަޅުލީ މާލެއަތޮޅު ފުނަދޫގަ. އަލިތަކުރުފާނު ޝަހީދުވިއެއްކަމަކު، ހިތްވަރަށް ކުޑަވެސް ބަދަލެއް ނުގެންނަވާ، އެ ފަހުލަވާނުން ގެންދިޔައީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތް ކުރެއްވުމުގެ ހަނގުރާމަ ކަޅުއޮށްފުންމީގާ ކުރައްވަމުން. މިގޮތުން އެކި ރޭރޭ އެކި އަތޮޅުތަކަށް ވަންނަވާ ރަށްރަށަށް އަރުއްވަމުން ގެންދަވާ. ބޮޑުތަކުރުފާނު ވާހަކައިގާ ކިޔާ ގޮތުންނަމަ، އުތީމު ތިންބެއިން މިލަދުންމަޑުލު ފަތަހަ ކުރެއްވީ 5 މަސް ދުވަހުން. މާޅޮސްމަޑުލު ފަތަހަ ކުރެއްވީ 4 މަސް ދުވަހުން. އަދި ފާދިއްޕޮޅު ފަތަހަ ކުރެއްވީ ފޮއި ދުވަހުން ކަމުގަވެސް ކިޔާ އުޅޭ. މާލެއިން އުތުރުގެ ހަތަރު އަތޮޅު ކުރެ އެންމެ ފަހަށް ފަތަހަ ކުރެއްވި ފާދިއްޕޮޅު ފަތަހަ ކުރައްވާ ނިންމެވުމަށްފަހު ނިކުންނެވީ އަލިގަލުން ކަމުގަ ބުނެވޭ. އަދި އެއީ ރަޖަބު މަހު 24 ވަނަ ދުވަހުގަ ކަމަށްވެސް ކިޔާ އުޅޭ. ކަޅުއޮށްފުންމީގެ ފަހުލަވާނުން ދެން ދިމާކުރެއްވީ ދިވެހިރާއްޖޭގެ މުސްކުޅި ވެރިރަށް މާލެ ފަތަހަ ކުރެއްވުމަށް. މިގޮތުން މީލާދުން 1573 ވަނަ އަހަރު ޖުލައި މަހުގެ 1 ވަނަ ދުވަހުގެ ރޭ ދަންވަރުގެ ވަގުތުގަ އުތީމު މުޙައްމަދު ތަކުރުފާނާ، ޙަސަން ތަކުރުފާނާ، ދުވާފަރު ދަންޑަހެލާ އަދި އަލި ޙާޖީއާ ޙަސަން ޙާޖީ ކަޅުއޮށްފުންމިއާގެން މާލެ ވެންނެވީ މާފަންނުކޮޅު ރައިވެރިބޭ ވެންނެރުން. ކަޅުއޮށްފުންމި އަޅާފަ ބޭއްވީ މުއިވިލުގަ. ދެން މުޙައްމަދު ތަކުރުފާނު ޖެއްސެވި ފިޔޮހިމަތީގަ ބަޑި ބާއްވާފަ، އަނދިރި އަނދިރިންނާ ބަޑި އަމާޒުކޮށްފަ ޙަސަން ތަކުރުފާނު ގެންނެވި އަލިފާންކޮޅުން އެ ބަޑި ރޯކޮށްލެއްވި. ދަންޑަހެލާ ދެ ޙާޖީންނާ އަދި އެއްބަފާ ބޭބޭފުޅާ، އެއްބަނޑު އެއްބަފާ ކޮއްކޯފުޅާއެކު، އުތީމު ތިން ތަކުރުފާނުން ނިކުންނަވާ ކުރެއްވި ހަނގުރާމައިގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، ޕޯޗުގީޒުންގެ ވެރިޔަކަށް ހުރި އަނދިރި އަނދިރިން ޤަތުލު ކުރުން. ކާފަރު ރަސްކަލެއްގެ ނަންފުޅުގެ މައްޗަށް ހިނގަ ހިނގާ އޮތް ދިވެހި ރަސްކަން ހިއްޕަވާ، ދިވެހި ޤައުމު އޭނާގެ ކިބައިން ސަލާމަތް ކުރެއްވުން. އަދި ރަސްގެފާނު ޝަހީދުކޮށްފަވާ ޕޯޗުގީޒުން ރާއްޖޭގެ މައްޗަށް ވެރިވެ ތިބީ، މީލާދީ ގޮތުން 15 އަހަރުގެ މުއްދަތަކަށް، ހިޖުރީ ގޮތުން ބަލާނަމަ 16 އަހަރުގެ މުއްދަތަކަށް. ގަބުޅިތާނަ ރާދަވަޅީގަ ވަނީ، މި ރަދުން ކާފަރުންނާ ތޮޅި ޝަހީދުވެއްޖެ 16 އަހަރާ 11 މަސް ފޮއި ދުވަސް ވެއްޖައުމަށްފަހު، އުތީމު ޙުސެން ކަތީބު ކަލޯގެ ދިޔަފަރު ސޫތަވި އާމިނާ ދިޔޯ ކިހުނުފަން އަލްޤާޒީ މުޙައްމަދު ބޮޑުތަކުރުފާނު ސިރީ ކަވަންސަރާދީއްތަ މަހާރަދުން. ޤައުމީ ދުވަސް އެ ބޭފުޅުންގެ ހިތްވަރަށްޓަކާ ޚާއްޞަ ކުރެވުނު އުތީމު ތިންބެއިންނާ ދަންޑަހެލާ ދެ ޙާޖީންނާ ގުޅިފަވާ ހާދިސާއަކީ މިއީ. އެ ބޭފުޅުން ނިކުންނެވީ އާދައިގެ ބައެއްގެ ކުރިމައްޗަކަށް ނޫން. މި ސަރަޙައްދުގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރުމުގެ ނިޔަތުގަ ދިވެހިރާއްޖޭގެ މައްޗަށް ވެރިވެގެން ބާރުގަދަ ޕޯޗުގީޒުންގެ ކުރިމައްޗަށް. އެބައިމީހުން ފައްސާލެއްވީ އެތައް އަހަރެއް ވަންދެން ކުރެއްވި ހަނގުރާމައަކަށް ފަހުގަ. ކުޑަނަމަވެސް ހިތްވަރު އެލުވާލުމެއް ނެތި، މި ފަސްގަނޑުގަ އުފެދޭނެހާ ދިވެހި ޖީލެއްގެ ޙައްޤުގަ އެ ބޭފުޅުން އެވަނީ ޤުރުބާންވެވަޑައިންފަ. ކެރިވަޑައިން ފިދާވާން ނިކުމެވަޑައިންފަ. އާދޭހޭ. ވެއްޓި ވީދި ކުދިކުދިވެފައޮތް ދިވެހި ޤައުމިއްޔަތުގެ ދިދަ ޢިއްޒަތާ ޝަރަފުގަ އަލުން ވިހުރާލަދިން ބަޠަލުންނަކީ އެއީ.